ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު މިއަދު މި ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމަކީ މެދުއިރުމަތީގައި މިހާރު މި ހިނގަމުންދާ ހަމަނުޖެހުންތަކާ ގުޅިގެން އެކުލަވާލާފައިވާ ކޮމިޓީގެ ބައްދަލުވުމެއްކަން ތިބޭފުޅުން ދަންނަވާލަން އެނގިވަޑައިގަންނަވާނެ. މި ކޮމިޓީ އެކުލަވާލާފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރުޝާދުގެ ދަށުން މެދުއިރުމަތީގެ މަސްރަޙަށް އަންނަމުންދާ ބަދަލުތައް ދެނެގަތުމަށާ، އޭގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ސަލާމަތާ އިޤްތިޞާދީ ހަމަޖެހުމަށް ކުރިމަތިވެދާނެ ނޭދެވޭ އަސަރުތައް ވަޒަން ކުރުމަށްޓަކާ. މި ކޮމިޓީގެ އެންމެ އިސް މަޤްޞަދަކީ މި ޙާލަތުގައި ދިވެހި ރައްޔިތުންނަށް ދިމާވެދާނެ ކުރު އަދި ދިގު މުއްދަތުގެ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ދިވެހި ސަރުކާރުން މަސައްކަތް ކުރަމުން ދާކަން ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ޔަގީންކޮށްދިނުން. އަޅުގަނޑު ހަމަ މި ފުރުޞަތުގަ ފާހަގަކުރަން މި ކޮންމެ ވުޒާރާއެއްގެ ވެސް އެ ވުޒާރާއެއްގެ ވަޒީރުގެ ބެއްލެވުމުގެ ދަށުން ހަމަ މި ހަނގުރާމަޔާ ގުޅިގެން ރާއްޖެއަށް ދިމާވާ އެކި އެކި ކަންކަމުގަ އެ ވުޒާރާގެ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ކަންކަން ދިރާސާކޮށް، ގޮންޖެހުންތަކުން ސަލާމަތަކާ މި ވަޒީރުންގެ ބެއްލެވުމުގެ ދަށުން ވެސް ޓެކްނިކަލް ކޮމިޓީތަކެއް އެކުލަވާލާ ކުރިއަށް ގެންދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. މިގޮތުން ހަނގުރާމަ ފެށުނުތާ ގާތްގަނޑަކަށް ހަގަޑިއިރުގެ ތެރޭގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ކޮމިޓީ އެކުލަވާލެއްވި. އަދި މި ކޮމިޓީގެ ފުރަތަމަ ބައްދަލުވުން ހަނގުރާމަ ފެށުނު ފުރަތަމަ ދުވަހު، އެއީ 28 ފެބްރުއަރީގަ މި ކޮމިޓީގެ ފުރަތަމަ ބައްދަލުވުން އެދުވަހު ހަވީރުގަ ބޭއްވުނު. އޭގެ ފަހުން ޖުމްލަ ފަސް ބައްދަލުވުމެއް ބާއްވާ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ވަނީ ކުރިއަށް ގެންދެވިފަ. މި ބައްދަލުވުންތަކުގަ ހަނގުރާމަޔާ ގުޅިގެން ދުނިޔޭގެ މަސްރަޙުގަ މިހާރު ހިނގަމުންދާ ކަންކަމަށް ރިޢާޔަތްކޮށް، ހަނގުރާމަ ހިނގަމުންދާ ސަރަޙައްދުގަ ތިބި ދިވެހި ރައްޔިތުންގެ ޙާލަތު ކައިރިން ބަލަމުން ދިޔުމަށް، ރާއްޖޭގެ އިޤްތިޞާދުގެ މުހިންމު ދާއިރާތަކަށް ކުރިމަތިވެދާނެ ގޮންޖެހުންތައް އަޅުގަނޑު މިދަނީ ދިރާސާކޮށް ވަރަށް ކައިރިން ބަލަމުންކަން ވެސް ފާހަގަކުރަން. އަދި މި ދިރާސާތަކުގެ މައްޗަށް ބިނާކޮށް އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކާ މަސައްކަތްތައް މިހާރު ވަނީ ދިވެހި ސަރުކާރުން ފަށާފަ. މެދުއިރުމައްޗާ ގަލްފުގެ ގައުމުތަކުގަ ހިނގަމުންދާ ހަމަލާތަކާ، ރައްދުގެ ގޮތުގަ ދެމުންދާ ހަމަލާތަކާ އަމަލުތަކުގެ ސަބަބުން އިމްޕޯޓަށް ބަރޯސާވެފައިވާ ތަރައްގީވަމުން އަންނަ ކުޑަ ޖަޒީރާ ގައުމެއްގެ ހައިސިއްޔަތުން ރާއްޖެއަށް ކުރިމަތިވެދާނެ އިޤްތިޞާދީ އަދި ސަލާމަތީ ގޮންޖެހުންތައް މި ކޮމިޓީން މިދަނީ ވަރަށް ގާތުން ބަލަމުންކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. މިގޮތުން ގައުމުގެ މަސްލަހަތުތައް ހިމާޔަތްކުރުމަށްޓަކާ އެކަށީގެންވާ ވަގުތުގަ ހަރުދަނާ ނިޒާމެއްގެ ދަށުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގެ މަސައްކަތްތައް މިހާރު ވަނީ ފެށިފަ. މިގޮތުން ކޮމިޓީން ފާހަގަކުރެވުނު މުހިންމު ކަންތައްތައް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. ރާއްޖޭގެ އަމާންކަމާ އިޤްތިޞާދު ހިމާޔަތްކުރުން އެންމެ ފުރަތަމަ ކަމަކަށް، އޭގެ ދަށުން ރާއްޖޭގެ ވައިގެ ސަރަހައްދުން އެއްވެސް ގައުމަކަށް ހަމަލާ ދިނުމުގެ ބޭނުން ކުރެވިފަ ނުވާނެކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން. އަދި އެފަދަ އަންނަ ރިކުއެސްޓްތައް ވެސް އަޅުގަނޑުމެން ރިޖެކްޓް ކުރަމުން ދާކަން ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. އެއްވެސް ގައުމަކަށް އެކަމުގެ ހުއްދައެއް، ރާއްޖޭގެ ވައިގެ ސަރަހައްދު ބޭނުންކުރުމުގެ ހުއްދައެއް ނުދޭކަން ތިބޭފުޅުންނަށް ހަމަ ދަންނަވާލަން. ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ކޮށްފާނެ ނޭދެވޭ އަސަރުތައް ދިރާސާ ކުރަމުން ގެންދަނީ. އަދި ރާއްޖެއަށް އެއްވެސް ދަތިކަމެއް ނެތި ކާބޯތަކެތި ލިބޭނެ އިންތިޒާމްތައް ވެސް ހަރުދަނާ ކުރަމުން ދާކަން ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ދެވަނަ ނުކުތާއެއް ގޮތުން ރާއްޖެއަށް ތެޔޮ ގެންނަނީ މެދުއިރުމަތިން މައިގަނޑު ގޮތެއްގަ ކަމަށް ވެފަ، މިވަގުތު އެ ސަރަހައްދު ބަންދު ކުރެވިފައިވާތީ ތެޔޮ ލިބޭނެ އިތުރު މަގުތައް ހޯދުމުގެ މަސައްކަތްތައް ވެސް އަވަށްޓެރި ގައުމުތަކާ އަދި އެހެން ވެސް ގައުމުތަކުން ކަށަވަރު ކުރުމުގެ އިންތިޒާމްތައް ކުރަމުން ގެންދާކަން ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. މިގޮތުން ތެލުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ އެހެން ގޮތްގޮތުން ތެޔޮ ހޯދުމަށް މަސައްކަތްތައް އެބަ ކުރެވޭ. މިއީ ވަކި ގައުމަކަށް ނުވަތަ މަދު ގައުމުތަކަށް ބަރޯސާވުމުގެ ބަދަލުގަ ތެޔޮ ހޯދުން ޑައިވަރސިފައި ކުރުމަށް ކުރެވޭ މަސައްކަތެއް ކަމަށް ވެސް ތިބޭފުޅުންނަށް ދަންނަވާލަން. ޚާއްޞަ ގޮތެއްގަ ދިގު މުއްދަތުގެ މަސައްކަތްތަކުގެ ތެރޭގަ ވަރަށް މުހިންމު ކަމެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ޒަރޫރީ ކަންކަމަށް ބޭނުންވާ ކާބޯތަކެތި މެދުނުކެނޑި ލިބޭނެ ކަން ރައްޔިތުންނަށް ކަށަވަރު ކޮށްދިނުމުގެ ގޮތުން އެހެން މާކެޓްތައް ދެނެގަނެ، އެ މާކެޓްތަކުން އިމްޕޯޓް ކުރުމުގެ މަސައްކަތްތައް ވެސް ފެށިފައިވާކަން ތިބޭފުޅުންނަށް ހަމަ ދަންނަވާލަން. މިގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރޭގަ ދޭދޭ ގައުމުތަކާއެކު މުއާމަލާތް ކުރެވެމުންދޭ، ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ ހުރި ގައުމުތަކާ އެއްކޮށް، އެއްގަމު އަދި ކަނޑުގެ މަގުން އެހެން އިތުރު ދޮރުތައް ހުޅުވާލުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވެމުން އެބަދޭ. ނޭޝަނަލް ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރު ކުރުމުގެ ވިސްނުންތަކެއް ގެންގުޅެ އެކަން ވެސް ކުރިއަށް ދާކަމުގަ ތިބޭފުޅުން މިދެންނެވި އެ ވިސްނުން އަޅުގަނޑުމެންގެ އެކުލަވާލާފައިވާކަން ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ވައިގެ ސަރަހައްދުތައް ބަންދުކުރުމާ ގުޅިގެން، އެ ހަތަރުވަނަ ނުކުތާއެއްގެ ގޮތުން، ވައިގެ ސަރަހައްދުތައް ބަންދުކުރުމާ ގުޅިގެން ދިމާވާ މައްސަލަތައް ދެނެގަނެ، އެކަމަށް ފިޔަވަޅުތަކެއް އެޅުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ދަނީ ކުރަމުން. އެގޮތުން ރާއްޖެއަށް ފަތުރުވެރިން މިހާރު އަންނަ މައިގަނޑު ރޫޓްތަކުން ފްލައި ނުކުރާތީއާ އެއްކޮށް އިތުރު އާ ރޫޓްތައް ހޯދުމުގެ މަސައްކަތްތައް އާ އެއާލައިންތަކާ ވާހަކަ ދައްކައިގެން ކުރެވެމުންދާކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަދި އޭގެ އިތުރުން ފްރީކުއެންސީ އިތުރު ކުރުން ވެސް އެއީ މީގެ ތެރޭ ހިމެނޭ ބައެއް ކަމުގައި ވެސް އަޅުގަނޑު ދަންނަވާލަން. މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރެވި އިތުރު ދޮރުތައް ހުޅުވާލުމުގެ ގޮތުން ކާގޯ ފްލައިޓްތައް ރާއްޖެއަށް އިތުރު ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރެވޭކަން ތިބޭފުޅުންނަށް ހަމަ ދަންނަވާލަން. ފަސްވަނަ ނުކުތާއެއްގެ ގޮތުން މެދުއިރުމަތީގަ ދިރިއުޅޭ އަދި ހަނގުރާމައިގެ ސަބަބުން ތާށިވެފައި ތިބި ދިވެހިން ދެނެގަނެ، އެމީހުންނަށް އެހީތެރިކަން ހޯދުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ވަނީ ފަށާފަ ކުރަމުން އެބަ ގެންދާކަން ދަންނަވާލަން. މިގޮތުން ބޭރު ގައުމުތަކުގަ ގާއިމްކޮށްފައިވާ ދިވެހި އެމްބަސީތަކުން ދަނީ ދިވެހި ރައްޔިތުންގެ ހާލު ބަލާ، ކަމެއް ދިމާވެއްޖެނަމަ ގުޅޭނެ ހޮޓްލައިން ނަންބަރުތަކާ އަދި އޭގެ އިތުރުން އީމެއިލް ވެސް ވާނީ މިހާރު ސަރކިއުލޭޓް ކުރެވިފަ ކަމުގަ ވެސް ތިބޭފުޅުންނަށް ދަންނަވާލަން. ރާއްޖެއާ ގުޅުންހުރި ނުވަވަނަ ކަމެއްގެ ގޮތުގަ، ހަވަނަ ކަމެއްގެ ގޮތުގަ، ރާއްޖެއާ ގުޅުންހުރި ގައުމުތަކާ ބައިނަލްއަގްވާމީ ޖަމިއްޔާތަކާ އޮންނަ ޚާރިޖީ ގުޅުންތައް އިތުރަށް ހަރުދަނާކުރުން. އަޅުގަނޑުމެން ބަލަނީ މިފަދަ ކޮންމެ ކަމަކީ ރާއްޖެއަށް އޮޕޯޗުނިޓީއެއް ގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ދޭދޭ ގައުމުތަކާ ވާހަކަދައްކާ. އެހެންމަ ޚާރިޖީ ގުޅުންތައް އިތުރަށް ވަރުގަދަ ކުރުން، ހަރުދަނާ ކުރުމުގެ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް އެބަ ގެންދެވޭ. ކޮމިޓީގެ އެހެން ވުޒާރާތަކުގެ މަސައްކަތްތަކާ، ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ ވަޒީރުންގެ އެހެން ވުޒާރާތަކުގެ މަސައްކަތްތަކާ އެޅިފައިވާ ފިޔަވަޅުތަކުގެ ބްރީފިން އެބޭފުޅުން ދެއްވާނެ މި އަޅުގަނޑުގެ މި ވާހަކަތައް ފަހުގަ ދަންނަވާލަން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން. އެބޭފުޅުންނަށް ފުރުސަތު އެރުމުގެ ކުރިން ޚާއްޞަ ގޮތެއްގަ ކޮންމެ ވުޒާރާއަކުން ވެސް އެ ވުޒާރާއަކުން ކުރަމުންދާ މަސައްކަތްތައް ދަންނަވާލުމުގެ ފުރުސަތު ވެސް ތިބޭފުޅުންނަށް ކޮންމެ ވަޒީރަކު ވެސް ދެއްވާނެތީއާ އެއްކޮށް، ޚާރިޖީ ވުޒާރާއިން މިހާ ހިސާބަށް ވުޒާރާއަށް ޚާއްޞަ ބައެއް މަސައްކަތްތައް ވެސް ތިބޭފުޅުންނަށް ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން. ހަނގުރާމަ ފެށުނު ދުވަހުން ފެށިގެން މެދުއިރުމަތީގަ ދިރިއުޅޭ އަދި އެހެން ގައުމުތަކަށް ދަތުރުކުރާ ދިވެހިންގެ ހާލު ވަނީ ބަލަމުން އަޅުގަނޑުމެން ގެންގޮސްފަކަން މީގެ ކުރިން އަޅުގަނޑު ދަންނަވާލިހެން ވާނީ ތިބޭފުޅުން ދަންނަވާލާފަ. އެގޮތުން 28 ފެބްރުއަރީގައި އެއީ ހަނގުރާމަ ފެށުނު ދުވަހުގަ އަޅުގަނޑުމެން ވާނީ ބޭރުގަ ދިރިއުޅޭ އެކި އެކި ފަރާތްތަކަށް، ޚާއްޞަކޮށް އެ ސަރަހައްދުގަ ދިރިއުޅޭ އެކި އެކި ފަރާތްތަކަށް އަމާޒުކޮށް އިއުލާނެއް ވެސް ކުރެވިގެން ގޮއްސަ. އެ އިއުލާނުގެ ދަށުން ވަރަށް ގިނަ ބޭފުޅުން ރަޖިސްޓްރީ ވެ، އެބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން ދިޔަކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. މި އޭގެ ތެރޭގަ ބައެއް ގައުމުތަކުގަ ތާށިވެފަ ތިއްބެވި ދިވެހި ބޭފުޅުން، އެބޭފުޅުން ބޭނުންފުޅުވާ މަންޒިލަކާ ހިސާބަށް ވަޑައިގަތުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދެވިފައިވާކަން ވެސް ފާހަގަކުރަން. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން މިހާރު ދަތުރުކޮށް، ރައްކާތެރިކަމާއެކު އެބޭފުޅުން ބޭނުންފުޅުވި މަންޒިލްތަކަށް ދަތުރުކޮށްފައިވާކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. މީގެ އިތުރުން މީގެ ކުރިން އަޅުގަނޑު ދަންނަވާލި ތެލާ ކާބޯތަކެއްޗާ އަދިވެސް އެހެން ކަންކަމުގަ ބޭރުގެ އެކި އެކި ޤައުމުތަކާ އެއްކޮށް ވާހަކަ ދައްކާ ކަންކަން ފަހިކުރުމުގެ މަސައްކަތްތައް ވެސް ފޮރިން މިނިސްޓްރީން ކުރަމުން ގެންދާކަން، ވުޒާރާތަކާ ގުޅިގެން ކުރަމުން ގެންދާކަން އަޅުގަނޑު ފާހަގަކުރަން. މިހާ ހިސާބުން އަޅުގަނޑުގެ ބްރީފިން ނިންމާލާނަން. އޭގެ ފަހުން ވަކިވަކި ވުޒާރާތަކަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އެންމެ ފުރަތަމަ ފިނޭންސް މިނިސްޓަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، މިނިސްޓަރ. މި އަދި އަޅުގަނޑުވެސް ދަންނަވާލަން އޮތީ ކުރީ ދުވަހު އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅަށް މި ރައީސްގެ މި ޕްރެސްގަ މީގެ ވަރަށް ގިނަ ވާހަކަތައް ވިދާޅުވެފަ ހުރި އަޅުމެންގެ ފިއުޗަރ ރޭވިފަ ހުރި ކަންތައްތަކުގެ ވާހަކަ. ދެން އެކަމަކު އަން މި ހަނގުރާމައާ ބެހޭ ގޮތުން، ހަނގުރާމައިގެ ހާލަތާ ބެހޭ ގޮތުން އަޅުމެންނަށް މިހާ ހިސާބަށް ކުރެވުނު މަސައްކަތާ އަދި ފިޔަވަޅުތައް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. އަޅުމެން މިނިސްޓްރީން ކުރާ މަސައްކަތް ތެރޭގަ މި ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ޚިދުމަތްތަކާ މި ކަންކަން ފަހިކޮށްފަ ބޭއްވުމަށްޓަކާ އަދި ހަނގުރާމައިގެ ދުވަސްވަރުވެސް އެ ދަތިކަމެއް ނެތި އެކަންކަން ކުރެވޭނެ ގޮތަށް ރޭވުމަށްޓަކާ އަޅުމެން ހުންނާނެ ފިޔަވަޅުތަކެއް އަޅާފަ. އޭގެ ތެރޭގަ ރާއްޖެ ބޭނުންވާ ތެޔޮ އިމްޕޯޓް ކުރެވޭނެ ގޮތް ހަމަޖެއްސުމާ ހަމައެއާއެކު ބޭނުންވާ ކާޑާ އަދި މެޑިސިންގެ ސާމާނު، މެޑިސިން އެތެރެ ކުރެވޭނެ ގޮތް ހަމަޖެއްސުމާ އަދި ހަމައެއާއެކު ބޭރުގަ ކިޔަވަން ތިބި ކުދިންނަށް ދޭންޖެހޭ ފައިސާގެ ކަންތައް ދުވަހުން ދުވަހަށް ދަތިކަމެއް ނެތި އަޅުގަނޑުމެން އޮންނާނީ. އެއީ އަޅުގަނޑުމެން މި ގެންދާ ރައީސް ދެއްވާފަ ހުރި އިރުޝާދާ އެއްގޮތަށް އަޅުގަނޑުމެން މި ޕްރަޔޮރިޓައިޒް ކޮށްގެން ގެންދާ ބައެއް ކަންތައްތައް. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ވަރަށް ގާތުން ބަލަމުން ގެންދަން މި ރާއްޖޭގެ މި ދެންނެވި މި ކަންކަމުގަ ހުރި ލައިން މިނިސްޓްރީތަކުން އަޅަމުންދާ ފިޔަވަޅާ އެއްކޮށް އެބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނީ ކޮން ކަންކަންތަކެއްތޯޔާ ބެލުމާ ހަމަ އެއާއެއްކޮށް ރިޒާވް މެއިންޓެއިންކޮށް ބެލެހެއްޓުން އެއީ އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދީގެން މި ބަލަހައްޓަނީ. ދެން ރެވެނިއު އިމްޕެކްޓް ކިހިނެއްތޯ މި އަންނަނީ. އެމްއެމްއޭއާ، ފިނޭންސް މިނިސްޓްރީއާ އަދި މީރާއާ ގުޅިގެން، ޓެކްނިކަލް ލެވެލްގެ މިނިސްޓަރ ވިދާޅުވިހެން ކޮމިޓީއެއް އުފައްދައިގެން އަޅުމެން ވަރަށް ގާތުން އެބަ ބަލަމުން ގެންދަން. މި ރެވެނިއުއަށް އަންނަ އިމްޕެކްޓާ އަދި އެއާ އެކުގަ އަޅުމެންގެ މި ފިސްކަލް ޓްރެޖެކްޓްރީއަށް ގެންނަން ޖެހޭ ބަދަލުތައް ރައީސާ މަޝްވަރާކޮށްގެން ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމާ މިކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ކުރާ ކަންތައް. ހަމަ އެއާ އެކުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިނގަމުންދާ ޕްރޮޖެކްޓްތައް ވެސް އެ ޕްރޮޖެކްޓްތައް ހުއްޓާލަން ނުޖެހި، އެ ޕްރޮޖެކްޓްތަކަށް އަޅުމެންގެ މިނިސްޓްރީން ދޭންޖެހޭ އެއްބާރުލުން ދީގެން ކޮށްދޭންޖެހޭ ކަންތައްތައް ކޮށްދީގެން، ކޮށްދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ އެއީ އަޅުމެން ކުރާ މަސައްކަތް. ދެން އެނގިވަޑައިގަންނަވާނެ މި ހަނގުރާމަޔާ އެކުގަ ރާއްޖެއަށް އަންނަ ޓޫރިސްޓުންގެ ބޮޑު ޕަސެންޓޭޖެއް މި އަންނަނީ މެދުއިރުމަތި ޓްރާންސިޓް ކޮށްފަ. އެހެންވީމަ އަންނަ ޓޫރިސްޓުންގެ އަދަދަށް އެބަ އިމްޕެކްޓް ކުރޭ. އޭގެ ސަބަބުން އަސްލު ދައުލަތުގެ ރެވެނިއުއަށް ވެސް އެބަ އިމްޕެކްޓް ކުރޭ. އެހެންވީމަ މި ދެން އަޅުގަނޑުމެން މި ބަލަމުން މި ގެންދަނީ މި ހަނގުރާމަ މިސާލަކަށް 12 ދުވަހަށް ގޮއްސިޔާ، 15 ދުވަހަށް ގޮއްސިޔާ، 30 ދުވަހަށް ގޮއްސިޔާ، 60 ދުވަހަށް ގޮއްސިޔާ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އިމްޕެކްޓް ކުރާނީ. އެ ޑޭޓާ އެނަލައިޒް ކޮށްގެން އަޅުގަނޑުމެންގެ އިކޮނޮމިސްޓުން އެބަ މަސައްކަތް ކުރޭ. އެއާ އެކުގަ އެއަށް ބަލާފަ އަޅުގަނޑުމެންގެ މި ފިނޭންސް މިނިސްޓްރީއާ، އެމްއެމްއޭއާ އަދި މީރާއާ ވާހަކަ ދައްކައިގެން ތައްޔާރު ކުރޭ ރިޕޯޓެއް މި ކޮމިޓީއަށް ހުށަހަޅާ އަދި އޭގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ އެޓެންޝަނަށް ގެނެސްގެން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ ދެން ދަންނަވާލަން އޮތީ މި އަނެއް ތެލަށް ބަލާ، ތެލާ ގޭހަށް ބަލާފިކަމަށް ވެއްޖެ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެއްވެސް ދަތިކަމެއް ނެތި އެބަހުއްޓޭ. އެކަމަކު ތެލުގެ އަގު ވަރަށް ބޮޑުތަނުން މައްޗަށް ގޮސް މިސާލަކަށް، މި ޓާމިނަލުން ގަންނަ އަގަށް ބަލާއިރު މި ހަނގުރާމަ ފެށުނުއިރު ހުރި އަގަށްވުރެ މިހާރު ޑަބަލް ބޮޑުވެފަ އެހެރީ. މިސާލަކަށް ބައެއް ފަހަރު ނޫސްތަކުން ފެނިވަޑައިގެންފާނެ 100 ޑޮލަރު މައްޗަށް ގޮއްސިއޭ. 100 ޑޮލަރު އެއީ އަސްލު ކްރޫޑް އޮއިލް، ގިނަ ފަހަރު ބްރެންޓް ކްރޫޑް ކަހަލަ އެއްޗަކަށް ރިފަރެންސް ނަގާފަ ނޫސްވެރިން ލިޔުއްވާނެ. އެކަމަކު މީގަ ޕްލެޓްސް ޕްރައިސްއަށް ބަލާއިރު އޭގެ ޑަބަލް މަތީގަ ހުންނާނެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑުތަން މައްޗަށް ގޮސް. އެކަމަކު ރައީސްގެ ވިސްނުންފުޅު އޮތީ މި އާންމު ރައްޔިތުންނަށް މި ބާޑަން ބޮޑު ނުވާނެ ގޮތަކަށް މި ތެލުގެ ކަންތައް ވެސް، ތެލުގެ އަގު ވެސް ގެންގުޅުމަށް އެގޮތުން ބައެއް ވިޔަފާރިތަކާ އަދި ވެސް ދަތި ނުވާ ގޮތަށް ގެންދެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން މިހާރު މި ރޭވި އެސްޓީއޯގެ ފައިދާގެ ތެރެއިން އެއްބައި މިސާލަކަށް ސަބްސިޑީ ސަރުކާރުން ދޭނެ. އޭގެ އިތުރުން އެސްޓީއޯގެ ފައިދާ މިސާލަކަށް އަޅުގަނޑުމެން އެންޓިސިޕޭޓް ކުރަނީ 1.5 ބިލިއަން މިސާލަކަށް މި އަހަރު ލިބޭނެ ކަމަށް ވެއްޖެ ކަމަށް ވެއްޖެ، އެ ފައިދާގެ ތެރެއިން ބައެއް ސަބްސިޑައިޒް ކޮށްގެން، ކްރޮސް ސަބްސިޑައިޒް ކޮށްގެން މި އަސްލުގަ އެ އެބްޒޯބް ކުރެވޭތޯ މި ބަލަނީ. އެނގިވަޑައިގަންނަވާނެ އެންމެ ފަހުން އެސްޓީއޯން ތެލުގެ އަގު ބޮޑު ކުރިއިރުވެސް ހަގީގަތުގަ މާކެޓަށް އައި ބަދަލެއް ނޫން ރިފްލެކްޓް ވާނީ. ކިޔަވަރަށް ވަރަށް ކުޑަކޮށް އެހެން ބައެއް ބޭފުޅުންނަށް އެ އޮޅިވަޑައިގެންނެވި ވާހަކަ ދެއްކެވި އަދި މިއަނެއް އަގުގެ މިވެނި އަގެއްގެ ހުރި އެކަމަކު މިވެނި އަގަކަށް ޖެއްސީ އެއްނު. މި ވާހަކަތަކީ މި އެވަރޭޖް ޕްރައިސް މިސާލަކަށް އެސްޓީއޯއިން ތެޔޮ ބާޖަށް، ބޯޓަށް އަޅާއިރުގަ އެ އޮންނާނެ ތިން ހަތަރު ދުވަހެއްގެ އެވަރޭޖް ޕްރައިސް ނަގައިގެން މި އަންނާނެ. އެއާ އެއްވެސް އެކުގަ އެހެންވީމަ މި ވަރަށް ކޮމްޕްލެކްސް ކަމެއް. މި ހަމަ ތިބެފަ އަގު ބޮޑު ކުރަނީކީ ނޫން، ބަލާފަ އެނަލައިޒް ކޮށްފަ މި ކުރަނީ. ދެން އަޅުމެން ވަރަށް ނަސީބު ރަނގަޅަށް މިފަހަރު ދިމާވި. އިރާދަކުރެއްވިޔާ މިއަހަރު ފެށުންއިރުގެ އެސްޓީއޯއިން ވެސް 24,500 މެޓްރިކް ޓަނުގެ އާ ބޯޓެއް ވެސް އޮތީ ގަނެފަ މިއަހަރު ޖެނުއަރީގެ ތެރޭގަ. އެހެންވީމަ އެއާއެކު އަޅުމެންނަށް ބޭނުންވާ ތެޔޮ ހަމަ އަބަދުވެސް ޓްރާންސިޓުގަ އެބަހުރޭ. އަދި އޭގެ އިތުރުން އެނގިވަޑައިގަންނަވާނެ ކުރީގަ އެސްޓީއޯ އޯން ކުރި 22,000 މެޓްރިކް ޓަނުގެ ބޯޓެއް ވެސް. އެ ދެ ބޯޓުގެ ވެސް މިހާރު މިއަދު އަޅުމެން ވާހަކަ ދައްކާއިރު މިހާރު އެއް ބޯޓު ގާތްގަނޑަކަށް ކުރިއަށް ހަތަރު ފަސް ދުވަހެއްގެ ތެރޭ މާލެ ވަންނައިރުގަ ހަމަ މި އަނެއް ބޯޓު މިއަދު ލޯޑު ކޮށްގެން މިހާރު މިރޭ މި ސޭލް ކުރަން ފަށާނެ ރާއްޖެއާ ދިމާލަށް. އެހެންވީމަ މި ތެލާ މި ދެންނެވި ކަންތައްތައް ހުރީ ރަނގަޅަށް. އަޅުގަނޑު ހީވަނީ ކާޑުގެ ކަންތަކުގަ މި އިކޮނޮމިކް މިނިސްޓަރު މި ބޮޑަށް ޑީޓެއިލް ދެއްވާނެ. ދެން މީ ދެން އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ކުރާ ކަންތައްތަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ. އިތުރަށް ދެން ނޫސްވެރިން ސުވާލު ކުރެއްވީމަ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑަށް ޖަވާބު ދެވޭނެ. މިނިސްޓަރ ސައީދު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކެވި ޗެއާ ފޮރިން މިނިސްޓަރ އަދި އޭގެ ފަހުން މިނިސްޓަރ ޒަމީރު، މިނިސްޓަރ ފިނޭންސް ވަރަށް ތަފްސީލްކޮށް މައުލޫމާތު ދެއްވައިފި. ދެން އަޅުގަނޑު ވާހަކަ މި ވީހާވެސް ކުރުކޮށް ގެންދެވޭތޯ މަސައްކަތް ކޮށްލާނަން. އެ ބައެއް ކަހަލަ ޕޮއިންޓްސްތައް އެޑް ކޮށްލަން. މި މިނިސްޓާގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ޖުމްލަ ގޮތެއްގެ އިކޮނޮމިކް ސެކިއުރިޓީއާ ގުޅުން ހުރި ކަންތައްތައް ކަމަށް ވާތީ، އަޅުގަނޑަށް ހީވަނީ އެ މައުޟޫގަ އަޅުގަނޑު މާބޮޑު ތަފްސީލަކަށް އިތުރަކަށް ދިޔުމުގެ، މިވަގުތު ދިޔުމުގެ ބޭނުމެއް އޮތްކަމަކަށް ނުދެކެން. އެހެން ނަމަވެސް، މި އެނގިވަޑައިގަންނަވާނެ، މި އަޅުގަނޑު މި ދަންނަވާލާ ވާހަކަ، މި ވަރަށް، ވަރަށް ކޮމަންކޮށް މީޑިއާގައިވެސް ރިޕޯޓް ކުރައްވަމުން ގެންދަވާ ވާހަކަފުޅެއް ގާތްގަނޑަކަށް ދޮޅު އަހަރު ވަރު ވެގެން މި ދަނީ. ރައީސް ވަރަށް ކުރީކޮޅުގަ ނިންމަވާ މިއޮތީ 26 ބާވަތެއްގެ މި މުދާ، 26 ބާވަތެއްގެ ކާނާ މި ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ބާވަތްތަކުގެ ކާނާގެ ސެކިއުރިޓީއާ ބެހޭގޮތުން މަސައްކަތްތަކެއް ސަރުކާރުން ކުރައްވަން ފެއްޓެވިކަން އަދި އެ މަސައްކަތް ކުރިއަށް ގެންދާކަން. މީ ދެން ވަރަށް ރަނގަޅަށް ކުރެވިގެން ދިޔަ ކަމެއް. ހަގީގަތުގަ މި ހަނގުރާމައިގެ ދުވަސްވަރުގެ މި މާ ކުރިން މިކަން ރައީސްގެ މެނިފެސްޓޯގެ ޖެހިގެން އެ މަސައްކަތް ރާއްޖެއަށް ބޭނުންވާ މުދަލުގެ ޔަގީންކަމާ މާނަޔަކީ ކަށަވަރުކަން ރައްޔިތުންނަށް ހޯދަދެވޭނެ ގޮތްތައް. އޭގެ ތެރޭގަ މި ދެންމެ ފޮރިން މިނިސްޓަރގެ ވާހަކަފުޅުގައި ވިދާޅުވި ގޮތަށް މި ޕްރޮޕަ ސްޓޯރޭޖް ގިނަ ދުވަސްތަކަކަށް ރާއްޖޭގެ ކާބޯތަކެތި ރައްކާކުރެވިފަ ހުންނާނެ އިންތިޒާމްތައް ހަމަޖެއްސުން. މި މުޅި ރާއްޖެ އިންކްލޫސިވްކޮށް މި މަސައްކަތުގަ ބައިވެރިކުރުމަށްޓަކާ ދާދި ފަހުން ކެބިނެޓުން ނިންމަވައިގެން އެންކާގެ ނަމުގަ މި ޓޯޓަލް ޝިޕިން މި އަދި ލޮޖިސްޓިކްސް ހިމެނޭ ގޮތަށް މި ނެޓްވޯކެއް ރާއްޖޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް ގާއިމް ކުރެވި، އެ މަސައްކަތް މިހާރު ތަންފީޒު ކުރެވެމުން މިދަނީ. އޭގެ ތެރޭގަ މި މައި ޝިޕިން ލައިންތަކާ މި ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް. އެ މުދާ އުފުލުމުގެ އެ ކޮންމެ މޫސުމެއްގަވެސް، ކޮންމެ ދުވަސްވަރެއްގަވެސް މުދާ އުފުލުމުގެ ކަށަވަރުކަން ސަރުކާރުން ގާއިމް ކޮށްދިނުމަށް ބޭނުން ވާތީ. ދެން އެއާ އެކުގަ ޕްރައިވެޓް ސެކްޓާއާ އެއްކޮށް ލޮޖިސްޓިކްސްގެ މަސައްކަތްތައް ވެސް ކުރިއަށް މިދަނީ. ދެން މި ރާއްޖޭގެ މިދެންނެވި 26 ބާވަތުގެ ކާބޯތަކެތި އޭގެ ތެރޭގަ ހަނޑޫ ހަކުރު ފުށްވެސް ހިމެނޭ ގޮތަށް މި އެއްވެސް މާކެޓަކުން އަޅުގަނޑުމެންނަށް ގެނައުމުގެ ދައްޗެއް ވާކަމަށް ވަންޏާ ހަމަ މި ފޮރިން މިނިސްޓަރ ފައްޓަވަމުން ވެސް ފާހަގަކުރެއްވި ގޮތަށް، ބައިނަލްއަގްވާމީ ހަމަ މި މުދާ ލިބެން ހުރި ހުރިހާ ބާޒާރުތަކާ އެއްކޮށް މި އެ ގުޅުން ގާއިމް ކުރެވިގެން މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ ގުޅުން މި އިތުރަށް ހަރުދަނާ ކުރަން ޖެހޭ ގައުމުތަކާ އެއްކޮށް މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒުން މިހާރު ވެސް ހަމަ ހާއްސަކޮށް މިކަމާ ގުޅިގެން ވެސް މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އަދި ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ވެސް އެބަ ލިބޭ. ކުރީގަ އަޅުގަނޑުމެންނަށް ގުޅުން މި ކޮމާޝަލް ލިންކޭޖް ވަރަށް ބޮޑަށް، ވަރަށް ފުންކޮށް ގާއިމް ކުރެވިފަ ހުރި ގައުމުތަކާ އެއްކޮށް މިހާރު ވެސް ހަމަ އެ މުއާމަލާތްތައް ކުރިއަށް އެބަދޭ. ދެން ރާއްޖެއަށް އޮތް ވަރަށް ބޮޑު މި ނަސީބެއް އިރާދަކުރެއްވިޔާ ވަރަށް ގިނަ މި ރާއްޖޭގެ އެންމެ ބޮޑު މި ރާއްޖޭގެ އެބަހުރި ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް، ފޮރިން އިންވެސްޓްމަންޓްތައް ވެސް ހަމަ އޭގެ ޒާތަށް ބަލާފަ ކަމަށް ވަންޏާ ހުރިއިރުގަ އެ ފަރާތްތަކުން ވެސް އެ ބޭފުޅުންގެ އިންވެސްޓްމަންޓްތަކަށް ދޭ ޝައުގުވެރިކަމާ އެކުގަވެސް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ސަރުކާރާ އެއްކޮށް އެބަ ކުރޭ. އަދި ދިވެހި ވިޔަފާރިވެރިން ވެސް ހަމަ މި މައުޟޫގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިނިސްޓްރީއާ އަދި ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކާ އެއްކޮށް ވެސް އެބަ މަސައްކަތްތަކެއް ކުރޭ. ދެން މި އޭވިއޭޝަން ސެކްޓަރުން ދެންމެ މިނިސްޓަރސް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އިތުރު މި މިސާލަކަށް ހަމައެކަނި ޕެސެންޖަރުން އުފުލުމެއް ނޫން، ކާގޯ ފްލައިޓް މި މުސްތަގުބަލުގަ ކުރިއަށް އޮތްތާނގަ އިކޮނޮމިކް ސެކިއުރިޓީ ކަށަވަރު ކުރުމަށްޓަކާ މި ފްރައިޓް ނެޓްވޯކް ތެރެއަށް ގާއިމް ކުރެވިދާނެ ތޯ މިހާރު ވަރަށް ބޮޑަށް މަސައްކަތް ފެށިފަ ވަނީ. އެކަން ހަމަ ކުރިއަށް އެބަދޭ. ދެން މިނިސްޓާގެ ވާހަކަފުޅުގަ ވިދާޅުވެފަ އޮތީ ސްޓޯރޭޖް ވާހަކަ ސޭމް އަޅުގަނޑު އޭގެ އިތުރަކަށް ތަފްސީލަކަށް މިވަގުތަކު ނުދާނަން. ދެން ފަހަރެއްގަ މިކަމާ ގުޅިގެން އަންނަ ސުވާލަކަށް ޖަވާބު ދިނުމުގެ ތެރެއިން އަޅުގަނޑަށް ހީވަނީ އެ މައުޟޫ އިތުރަށް ގެންދިޔުން ކަންނޭނގެ މީގަ އޮތީ. ދެން ޖުމްލަ ގޮތެއްގަ ހަމަ މިނިސްޓަރ ޒަމީރު ވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ވިޔަފާރި ވެރިންނާ ވެސް އެކުގަ އަދި ރާއްޖޭގެ އިންވެސްޓް ކޮށްގެން ތިއްބެވި ފަރާތްތަކާ ވެސް އެކުގަ ޖުމްލަ ހުރިހާ ސްޓޭކްހޯލްޑަރުންނާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މިދަނީ ވަރަށް ގާތުން މަސައްކަތް ކުރެވެމުން. އަދި ކޮމިޓީގެ ބައްދަލުވުންތައް ވެސް ވަރަށް ފްރީކުއެންޓުކޮށް ބޭއްވެމުން ދާތީ ވަރަށް ކޯޑިނޭޓެޑް އެފަޓެއް ސަރުކާރު ތެރޭގަ ގާއިމް ވެފަވާކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިސްޓަރ ތޯރިޤް، މިހާ ހިސާބުން ފުރުސަތު އަރުވާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު މިނިސްޓްރީން ހަމަ މެދުއިރުމަތީގެ މި ކާރިސާ ނޫނީ މި ހަނގުރާމަ ފެއްޓުމާ ގުޅިގެން އަޅުގަނޑު ފުރަތަމައިނުންވެސް މި މަސައްކަތް ކުރަން ފެއްޓީ، އިންޑަސްޓްރީއާ ވަރަށް ގާތުން މަސައްކަތް ކުރަން ފެއްޓީ. އޭގެ ތެރޭގަ އަޅުގަނޑު ފުރަތަމައިނުންވެސް ބެލީ އެއާޕޯޓަށް އަންނަ ފަތުރުވެރިން، އެ ފަތުރުވެރިންނަށް ދިމާވާ މި އުނދަގޫތައް ނޫނީ ހަމަ ސްޓްރޭންޑް ވެފަ ތިބި ފަތުރުވެރިންނަށް ކޮބާތޯ ކޮށްދެވޭނެ ކަންތައްތަކަކީ. އެހެން އެގޮތުން ހަމަ އެ ދުވަހު ހަވީރުއްސުރެ އަޅުގަނޑުމެން މަސައްކަތް ފެއްޓީ، އެއާޕޯޓުގަ ތިބޭ ފަތުރުވެރިން ދެނެގަނެ އެ މީހުންނަށް އެހީތެރިވުމުގެ ގޮތުން މި އެމީހުންނަށް ބޭނުންވާ އިށީނދެލާން ތިބެވޭނެ ތަނަކާ އަދި އެމީހުންނަށް ބޭނުންވާ ބައެއްކަހަލަ ކެއުންބުއިމުގެ ކަންތައްތައް ފަސޭހަ ގޮތަށް ހަމަޖައްސާ ދިނުމާ އަދި އޭގެ އިތުރަށް އެ ޖައްސާލާން ތިބެވޭނެ ތަނަކާ ވައިފައިގެ މި ވައިފައި ލިބޭނެ ގޮތަކާ އަދި ނިދާލެވޭނެ ގޮތްތަކެއް ހެދޭނެ ގޮތެއް އަޅުގަނޑުމެން ރޭވި. އަދި އޭގެ އިތުރަށް އެމީހުންނަށް މި ފަތުރުވެރިންނަށް ބޭނުންވާ މި މައުލޫމާތު ދިނުމަށް ޑެސްކެއް ހަދާ، އިންފޮމޭޝަން ޑެސްކެއް ހެދިގެން ދިޔަ. ދެން އެ މި ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑާއެކު ވަރަށް ގާތުން ހަމަ އެއްކޮށް މަސައްކަތް ކުރެވިގެން ދިޔަ އެމްއޭސީއެލް. ދެން އެމްއޭސީއެލްގެ ހަމަ އެހީތެރިކަމާއެކު އެބޭފުޅުން ހަމަ ރޭވެވި މިހާ ކުރީގެ ޑޮމެސްޓިކް ޑިޕާޗަ ޓާމިނަލްގެ ތިރިއާ އަދި އައިލެންޑް އޭވިއޭޝަންގެ މި އޭރު ހުރި ލައުންޖުގެ މަތިވެސް ހަމަ ހާއްސަކޮށް ފެމިލީސްތަކަށް ބޭތިއްބޭ ގޮތަށް އެތަން ތައްޔާރު ކުރެވިގެން ދިޔަ. ދެން އެތަނަށް ބޭނުންވާ ހުރިހާ ކަމެއް، ހާއްސަކޮށް ފެނާ އަދި ބައެއް ރިސޯޓްތަކުން ފަތުރުވެރިންނަށް ބޭނުންވާ މި ކާބޯތަކެތިވެސް ޕްރޮވައިޑް ކޮށްދީ، އަދި އެތާ އެތެރޭގަ އަގުހެޔޮކޮށް މި ކާބޯތަކެތި ލިބޭނެ ކެންޓީނެއް ވެސް ހެދިގެން ދިޔަ. އެހެންވީމަ އެތަނަށް އަންނަ ފަތުރުވެރިން އަޅުގަނޑުމެން ބަލަމުން ގެންދިޔައީ. އެހެންވީމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ކޮންޓިނިއުއަސްކޮށް އަޅުގަނޑުމެން މޮނިޓަރ ކުރަމުން ދިޔަ. ދެން ރޭގަނޑު ފުރަތަމަ ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަހު މި 100 ވަރަކަށް މި ފަތުރުވެރިން މި އެތަނުގަ ނިދާ ނޫނީ މަޑުކޮށްލާހެން ތިބި 150 ވެސް އެރި. އެހެންނަމަވެސް މިހާރު ގާތްގަނޑަކަށް 12 ފަތުރުވެރިން އެވަރޭޖްކޮށް ރޭގަނޑު ހަމައަށްދާއިރު ތިބެނީ. ދެން އަދިވެސް އެތަން ބޭނުން ކުރަމުން ދަނީ. ދެން އެގޮތުން އަޅުގަނޑު ބަލާލަން މި އަޅުގަނޑުމެން ހަމަ އެންމެ ގާތުން ހަމަ އެ ދެވަނަ ދުވަހުއްސުރެ ފައްޓާގެން އިންޑަސްޓްރީގެ، މުޅި އިންޑަސްޓްރީ އެއްކޮށް، އިންޑަސްޓްރީ މި ރެޕްރެޒެންޓް ކުރާ ބޮޑީތައް މަޓީއާ، މަޓާޓޯއާ، އަދި އޭގެ އިތުރަށް މި ލިވަ ބޯޑް އެސޯސިއޭޝަންއާ، ގެސްޓް ހައުސް އެސޯސިއޭޝަން އަޅުގަނޑު އެމީހުން އެއްކޮށް، އެ ބޭފުޅުންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން ދިޔައީ، އެ ބޭފުޅުންނަށް ދިމާވާ މުހިއްމު ކަންތައްތައް ނޫނީ ދަތިތައް ހައްލު ކުރުމަށް ސަރުކާރުން ކޮށްދޭންޖެހެނީ ކޮންކޮން ކަންތަކެއްތޯ ބަލާ އެ ބޭފުޅުންނާ އެއްކޮށް ގާތުން މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންވެ، އެގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ ކުރީކޮޅުގެ މަސައްކަތްތަކެއް ކުރެވުނީމަ، ވަރަށް ބޮޑެތި ފައިދާތަކެއް އަޅުގަނޑުމެން ވެގެން ދިޔަ. އޭގެ ތެރޭގަ ހާއްސަކޮށް މި ދަތުރު ނިންމާލާފަ މި އެއާޕޯޓަށް ދާން ތިބި ގެސްޓުންނަށް އިތުރަށް އެބޭފުޅުން މި ސްޓޭ އެކްސްޓެންޑް ކުރާ ކަމަށް ވަންޏާމު އެ އެކްސްޓެންޝަން ވެސް ވަރަށް ފަސޭހަ ގޮތެއްގަ ކުރެވޭނެ ގޮތްތަކެއް އެ ރިސޯޓްތަކުން ހަދާދީ، އަދި މާބޮޑެތި އަގުތަކެއް، ގިނަ ރިސޯޓްތަކުން މާބޮޑެތި އަގުތަކެއް ނުނަގާ އެ ސްޓޭ އެކްސްޓެންޑް ކޮށްދީގެން ގެންދިޔަ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގާތުން ހަމަ ހުރިހާ ފަތުރުވެރިކަމުގެ ދާއިރާގެ މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުންނާއެކު މި މަސައްކަތްތަކެއް ކުރަމުން ދިޔައީ. ދެން އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި މަޓީން އިސްނަންގަވައިގެން ރިސޯޓްތަކުގެ މި ހަމަ ރިސޯޓްތަކަށް ވަރަށް ގާތުން ގުޅުއްވާ ދެން އަޅުގަނޑުމެން ވެސް ހަމަ އެބޭފުޅުންނާއެކު ވަރަށް ގާތުން މަސައްކަތްކޮށްގެން މި ކަންތައްތައް މިއަދާ ހަމަޔަށް ކުރެވެމުން މިދަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ބެލީ މިހާރު މި އަޅުގަނޑުމެންނަށް ކޮންކަހަލަ މި ގޮންޖެހުންތަކެއްތޯ މި އަންނަނީ ފަތުރުވެރިކަމަށް، ފަތުރުވެރިކަމަކީ ހަމަ މިދިޔަ ދެ މަސް ދުވަހު ވަރަށް ރަނގަޅަށް ފަތުރުވެރިކަން ކުރިއަރައިގެން ގޮއްސަ މިވަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން، އެހެން ފާހަގަކޮށްލަން މިދިޔަ މަހު މި އެއީ ފެބްރުއަރީ މަހު، ޖަނަވަރީ މަހުގަ ބަލާ ކަމަށް ވަންޏާމު އަހަރުން އަހަރަށް މިދިޔަ ޖަނަވަރީ މަހުގަ 5% މިވަނީ، 5% މި އިޔާ އޮން އިޔާ 5% އިތުރުވެފަ އަދި ފެބްރުއަރީ މަހު މިވަނީ 17.6% އިތުރުވެފަ މި ރާއްޖެ އަންނަ ފަތުރުވެރިން. އެހެންވީމަ، މިއަދު މި ދިމާވި، މިހާރު ދިމާވެގެން މިއުޅޭ މައްސަލާގަ އަޅުގަނޑުމެންނަށް މިހާރު ދުވާލަކު ރާއްޖެއަށް އޮޕަރޭޓް ކުރާ ފްލައިޓްތަކުގެ 30% މެދުއިރުމަތިން އަންނަ ފްލައިޓްތަކެއްވީމަ، އެ އެއާލައިންތަކުން ނައުމުގެ ސަބަބުން، ހަނގުރާމައިގެ ސަބަބުން ނައުމުގެ ސަބަބުން މި އަޅުގަނޑުމެންނަށް މި ގޮންޖެހުންތަކާ ދިމާވެ ފަތުރުވެރިން އައުން މަދުވެގެން ދިޔަ. ދެން އަޅުގަނޑުމެންގެ ހަމަ އެގޮތަށް ސީޓް ކެޕޭސިޓީ ރިޑަކްޝަން ވެސް 31%އަށް ދަށްވެގެން ދިޔަ. އެހެންވީމަ އެކަމަށް ކުރަންޖެހޭ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މިދަނީ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓާ އެއްކޮށް އިތުރު އެއާލައިންސްގެ މި އެއާލައިންގެ މި ފްރީކުއެންސީ އިތުރު ކުރުމަށް އިތުރު ސަރަހައްދުތަކުން ރާއްޖެއަށް އެއާލައިންތައް ގެނެވޭނެ ގޮތްތައް ހެދުމަށް އޭގެ ޑީޓެއިލް އަޅުގަނޑު މިނިސްޓަރ ދެއްވާނެ ކަންނޭނގެ. އަދި އޭގެ އިތުރަށް ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މިވަގުތު އެންމެ ފޯކަސްކޮށްގެން މަސައްކަތް ކުރަންޖެހޭ ތަންތަނަކީ ޗައިނާ، އިންޑިއާ އަދި ރަޝިއާ ކަމަށް ވާތީ އެތަންތަނުން ވެސް މި އިތުރު ފްލައިޓްސް އެޅުމުގެ މަސައްކަތަށް ނޫނީ މި ފްރީކުއެންސީ އިންކްރީޒް ކުރުމުގެ މަސައްކަތެއް ކުރަން. އެކަމަށް ވެސް ހަމަ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބުން އޭގެ ތަފްސީލް މިނިސްޓަރ ދެއްވާނެ މިހާރު. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މިދަނީ މި ކާރި ގައުމުތަކުގެ އަދި ޓޫރިސްޓުން އަންނަ ގައުމުތަކާ އަދި އެއާލައިންސް އޮޕަރޭޓް ކުރާ ގައުމުތަކުގެ ސަރުކާރުތަކާއެކު ވާހަކަ ދައްކަން. ހާއްސަކޮށް އަޅުގަނޑުމެން މި ރާއްޖެ މިވަގުތު އެންމެ، ދެން މިހާރު މި ހާލަތުގެ އެންމެ ވަރުގަދައިން އޮޕަރޭޓް ކުރާ އެއް އެއާލައިނަކީ ޓަރކިޝް އެއާލައިންސް. ދެން ޓަރކިޝް އެއާލައިންސްގެ އޮޕަރޭޝަންސްގަ ހަމަ ސަރުކާރުން ވެސް، ޓަރކިޝް ސަރުކާރަކުން ވެސް ވަރަށް ބޮޑު މި ރޯލެއް ކުޅުއްވާތީ އަޅުގަނޑުމެން މިހާރު ވަނީ ޓަރކިޝް ސަރުކާރާ އެއްކޮށް ވެސް ހަމަ މިނިސްޓަރާ ވެސް، ޓޫރިޒަމް މިނިސްޓަރާ ވެސް އަޅުގަނޑު ވާހަކަ ދެއްކިން. އަދި އޭގެ އިތުރަށް ބައެއް ގައުމުތަކުގެ މި އެމްބަސީތަކާއެކު ގުޅިގެން ވެސް އިތުރަށް މާކެޓް ކުރާނެ މި މާކެޓިންނަށް އަޅުގަނޑުމެން ފޯކަސްކޮށްގެން މަސައްކަތްތަކެއް ކުރަމުން. އެހެން އިރާދަކުރެއްވިޔާމު މިއަންނަ މަހުގެ ކުރީކޮޅުން ފައްޓައި އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި މާކެޓިން އެފަޓްތަކެއް މި ލާނަން އިންޑިއާއަށާ، ޗައިނާއަށާ އަދި ރަޝިއާއަށް މިދަނީ އެކަންތައްތައް މާކެޓިން މި އެފަޓްތަކެއް ލާ ވަރަށް ބޮޑަށް މާކެޓް ކުރުމުގެ މަސައްކަތް ކުރަމުން. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ރިސޯޓްތަކުން މި އަދި ފާހަގަކޮށްލަން ރިސޯޓްތަކުން މި ވަރަށް ބޮޑެތި ކެންސަލޭޝަންސްތަކެއް މި މަހާ މާޗާ އޭޕްރީލާ މަހުތެރޭ ކެންސަލޭޝަންސްތަކެއް އެބަ އާދޭ. އެހެންނަމަވެސް އޭގެ ފަހަށް އަޅުގަނޑު ބަލާލާއިރު އެ ކެންސަލޭޝަން، އެގޮތަށް ކެންސަލޭޝަންތަކަށް ނައިސް އިތުރުވަމުން މިދަނީ ދާގޮތަށް އަދި އަޅުގަނޑުމެންނަށް އިންޑަސްޓްރީ މި އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެހެންވީމަ މި ދެ މަހުގެ މި ޑިޕް އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން މި އަޅުގަނޑު މަސައްކަތެއް ކުރަން އިންޑަސްޓްރީއާ އެއްކޮށް، ރިސޯޓްތަކާ އެއްކޮށް. އޭގެ ތެރޭގަ އެއްކަމަކީ އިންޑަސްޓްރީން މިހާރު މި ކެންސަލް ކުރާ ފަރާތްތަކަށް ރީބުކް ކުރުމުގަ ހަމަ ވަރަށް ބޮޑެތި ލުއިތަކެއް ދީ އެއްވެސް ކަހަލަ ޗާޖެއް ނެތި ރީބުކް ކުރަން އެބޭފުޅުން ވަރަށް ގިނަ ރިސޯޓްތަކުން އެ ފެސިލިޓީސް މި ޓޫރިސްޓުންނަށް ދެއްވާފަ ވަނީ. އެހެންވެ އެކަމުގެ ބޭނުން ހިފައިގެން ވަރަށް ގިނަ އަންނަ ޓޫރިސްޓުން މި ރީބުކް އެއްކޮށް ކެންސަލް ނުކޮށް ރީބުކް ކުރުމުގެ މަސައްކަތެއް ވެސް ކުރިއަށް އެބަދޭ. ދެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން ފާހަގަކޮށްލަން މި މިހާތަނަށް އައިރު އަޅުގަނޑުމެން މި މިހާތަނަށް އައިރު އަޅުގަނޑުމެންނަށް 1888 ފަތުރުވެރިންނަށް މިހާރު މިވަނީ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވިފަ. މިދަންނަވާހެން އެއާޕޯޓުން މި ހޯދަންޖެހޭ އެހީތެރިކަން ހޯދުން، ގޮންޖެހުން ހުރި މީހުންނަށް މިދެންނެވި ވަރަށް މި 1880 ފަތުރުވެރިންނަށް މިވަނީ އެހީތެރިކަން ފޯރުކޮށްދީފަ. އަދި އަޅުގަނޑު މިވަނީ އިތުރަށް މިކަން ހަރުދަނާ ކުރުމުގެ ގޮތުން ހޮޓްލައިނެއް ވެސް ގާއިމްކޮށްދީފަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑު މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިނިސްޓްރީން ބޭނުންވޭ، އަޅުގަނޑުމެން ނެރޭ، މިނިސްޓްރީން ނެރޭ އެންމެ ފަހުގެ އިރުޝާދުތަކާ މައުލޫމާތުތަކަށް ސަމާލުވުމަށް ފަތުރުވެރިކަން ހިދުމަތްދޭ ހުރިހާ ފަރާތްތަކަށް ގޮވާލަން. އެއީ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކުވެސް އިތުރު މައުލޫމާތުތައް ނެރެން. އެހެންވީމަ، މި ކަންތަކުގަ އަޅުގަނޑުމެން ހަމަ މި ވަގުތު އަޅުގަނޑު މި ފުރުސަތު ވެސް ބޭނުންކުރަން މި ފަތުރުވެރިކަން ހިދުމަތްދޭ ފަރާތްތަކަށް މި އަޅުގަނޑުމެން ދޭ މައުލޫމާތު ވީހާވެސް އަވަހަކަށް މި އިރުޝާދާ މައުލޫމާތު ސަމާލުވުމަށް އެބޭފުޅުންނަށް ގޮވާލަން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންގެ ފޯކަސް މިވަގުތު ހުރީ ފަތުރުވެރިންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދީ، މި ސިނާއަތު އޮޕަރޭޝަންތައް މެދު ނުކެނޑި ކުރިއަށް ގެންދިއުމަށާ ރާއްޖޭގެ އަކީ ރައްކާތެރި މަންޒިލެއް ގޮތުގަ ދެމެހެއްޓުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތަކެއް ވެސް ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން މިވަގުތު ނިންމާލުމުގެ ކުރިން ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ މީގެ ކުރިން ވެސް ދުނިޔެއަށް މި ދިމާވި ބޮޑެތި ގޮންޖެހުންތަކާ ކާރިސާތަކުގެ ސަބަބު، ކާރިސާތަކުގަ ސާބިތުކަން ދައްކާފައިވާ ސިނާއަތެއް އަދި މިފަދަ ހާލަތްތަކުން އަރައިގަތުމުގެ ގާބިލްކަން ވެސް ލިބިގެންވާ ސިނާއަތެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އިރާދަކުރެއްވިޔާމު މި ސިނާއަތް އަޅުގަނޑުމެން އިތުރަށް މި ހަމަ މި ގޮންޖެހުންތަކާއެކު ވަރުގަދަ ކުރެވިގެން ދާން މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ ޝަހީމް. بسم الله الرحمن الرحيم. އާދެ، އަޅުގަނޑު އިޝާރާތްކޮށްލަން ބޭނުންވަނީ ޢުމްރާޔާ ޙައްޖާ ގުޅޭ ކަންތައްތަކާ ގުޅިގެން މި ޙާލަތުގަ ދަންނަވަންޖެހޭ ވާހަކަތަކަށް. ދިވެހިރާއްޖޭ މިވަގުތު 2000އަށްވުރެ ގިނަ މީހުން ޢުމްރާއަށް ގޮއްސަވޭ ރަމަޟާން މަހުގެ ތެރޭގަ. އަޅުގަނޑަށް މިއަދާ ހަމަޔަށް މަޢުލޫމާތު ލިބުނު ގޮތުގަ ހުރިހާ ޢުމްރާވެރިންގެ ޙާލުވެސް ވަރަށް ރަނގަޅު. މި ދިމާވެގެން އުޅޭ ޙާދިސާއާ ގުޅިގެން، މެދުއިރުމަތީގެ ޙާލަތާ ގުޅިގެން ބައެއް ފްލައިޓްތައް ބައެއް ގައުމުތަކުން ކެންސަލްވުމާ ގުޅިގެން، ޓްރާންސިޓްކޮށް ދަތުރުކުރަން ހަމަޖެހިފަ ވާ ބައެއް ޢުމްރާވެރިންނަށް ނުދެވިގެން ދިމާވި މައްސަލަތަކަށް އަޅުގަނޑުމެން ވާނީ ޙައްލު ހޯދަދީފަ. އަދި ރާއްޖޭގެ ވެސް ބައެއް ކުންފުނިތަކުން މި ޙާލަތާ ގުޅިގެން ދަތުރުތައް ކެންސަލް ކުރި. އެއާ ވިދިގެން ވެސް ބައެއް ޢުމްރާވެރިންނަށް ވަރަށް ދަތިތައް މެދުވެރިވި. ބައެއް ރަށްރަށުން މީހުން ޢުމްރާއަށް ދާންވެގެން ފުރަން މާލެ އައިސް ތިއްބާ މި ކަންތައްތައް މިހެން ދިމާވީމަ. ދެން ސަރުކާރުގެ ފަރާތުން މަސައްކަތްކޮށްގެން، ފްލައިޓެއް ޗާޓަރު ކުރެވިގެން މިހާރު ހުރިހާ އެންމެން ވެސް ވަނީ މައްކާއަށް ފުރާފަ. އެހެންވީމަ، ދަތިވެގެން ނުފުރިގެން އުޅުނު އެންމެން މިވަނީ ޢުމްރާގެ އަޅުކަން އަދާކުރަން ގޮސްފަ. ދެން މިއަދު އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައި ގޮތުގަ ހަމަ އެކުވެރި ގައުމެއްގެ އެއާލައިނެއް ކެންސަލްވުމުގެ ސަބަބުން ރާއްޖޭން އެނބުރި އަންނަން ދަތިވެފަ ތިބި 50 ޢުމްރާވެރިން އެބަތިބި. އެކޮޅުން އަންނަން ދަތިވެފަ ތިބި. އެހެންވެ، އެމީހުންނަށް ގޮތެއް ހޯދުމުގެ މަސައްކަތް މިއަދު މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނާ ގުޅިގެން އަޅުގަނޑުމެން ވަނީ ފަށާފަ. އަޅުގަނޑަށް ޔަގީންކުރެވޭ އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެއާލައިން މި ދޭތެރޭގަ މިހާރު އެބަ ދަތުރުކުރޭ ޢުމްރާވެރިން ގޮވައިގެން. އޭގަ އެ ބޭފުޅުންނަށް ރާއްޖެ އާދެވޭނެ ކަމަށް. އެއްވެސް ކަހަލަ ދަތިކަމެއް މެދުވެރި ނުވެ އިރާދަކުރެއްވިޔާމު އެކަންކަން ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކުރެވިގެން ދާނެ. ދެން އޮތީ އެއާ ގުޅިގެން ޙައްޖާ ގުޅޭ ކަންތައްތަކުގަ ދެން މިވަގުތާ ހަމަޔަކަށް މި ހިނގަމުންދާ ކަންތައްތަކާ ގުޅިގެން ޙައްޖުގެ ދަތުރުތަކަށް އެއްވެސް ކަހަލަ ލޮޅުމެއް އަންނާނެ ކަމަކަށް އަދި އެއްވެސް އިޝާރާތެއް ނެތް. އިރާދަކުރެއްވިޔާމު ޙައްޖާ ގުޅޭ ހުރިހާ ކަމެއް ވެސް ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކުރެވިފަ ވަނީ. ދިވެހިރާއްޖެ މި ޙައްޖާ ގުޅޭ އިންތިޒާމްތަކުގަ އެންމެ އަވަހަށް އިންތިޒާމްތައް ނިންމި ގައުމުތަކުގެ ތެރޭގަ މިފަހަރު ރާއްޖެ ހިމެނޭ. މިގޮތުން ދިވެހިރާއްޖެ ލިބިފަ އޮންނަ 1000 ކޯޓާގަ ދަތުރުކުރާ މީހުންގެ ވިސާ ވެސް މިހާރު ވަނީ އިޝޫ ކުރެވިފަ. ހަމަ އެގޮތަށް އެކޮމޮޑޭޝަންއާ އަދި ޙައްޖާ ގުޅޭ އެހެން ކަންކަން ޢަރަފާތާ މިނާގެ ކަންތައްތަކާ ހުރިހާ ކަމެއް ވެސް ވަނީ އިންތިޒާމް ކުރެވިފަ. އެހެންވީމަ މެދުއިރުމަތީގަ މިވަގުތު ހިނގަމުން މިދާ ޙާލަތާ ގުޅިގެން ޙައްޖާ ގުޅޭ ދަތުރުތަކަކަށް އަދި އިރާދަކުރެއްވިޔާމު އެއްވެސް ކަހަލަ ލޮޅުމެއް އަންނާނެ ކަމުގެ އެއްވެސް އިޝާރާތެއް ނެތް. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އިރާދަކުރެއްވިޔާމު ވަރަށް ރަނގަޅަށް މި ކަންތައްތައް އިންތިޒާމް ވެގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން ފުރުސަތު އަރުވާން ޓްރާންސްޕޯޓް މިނިސްޓަރ އަމީން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިދިޔަ މަހުގެ 28 ވަނަ ދުވަހު ފެށިގެން މި މެދުއިރުމަތީގަ މި ހިނގަމުންދާ ހަނގުރާމަޔާ ގުޅިގެން، ރާއްޖެއަށް ވައިގެ މަގުން މި އަންނަ ފްލައިޓްތަކަށް ވަރަށް ބޮޑަށް އަސަރު ކުރަމުން މި ދަނީ އިނގޭތޯ. އެއީ މީގެ ހަގީގަތަކީ. މި ސީޒަންގަ ރާއްޖޭގެ މާލެ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޖުމްލަ ގޮތެއްގަ ދުވާލަކު 60 ފްލައިޓް އަންނަން އޮތްއިރުގަ، މި މެދުއިރުމަތީގަ މި އެއާސްޕޭސް ބަންދުކޮށްފަ ހުރި ގައުމުތަކުން ޖުމްލަ ގޮތެއްގަ 19އާ 20އާ ދޭތެރޭގަ ފްލައިޓް އޮވޭ ޝެޑިއުލް ކުރެވިފަ. އެހެންވުމާއެކީގަ މި ފުރަތަމައިނުން 28ން ފެށިގެން 3 މާޗް އާ ދޭތެރޭގަ ގާތްގަނޑަކަށް މި 19 ފްލައިޓް ދުވާލަކު ކެންސަލް ވެގެން ދިޔައިރު ދިޔާމަ، އެއީ ރާއްޖެއަށް އޮތް ބުކްލޯޑުން މި 2800 ނޫނީ 3000އަކަށް ޕެސެންޖަރުން މަދުވެގެން ދިޔުން. އެ މުޅި އިކޮނޮމީއަށް ވިސްނާލާއިރު އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މި ކޮންސާން ވާން ޖެހޭ ކަމެއް. އަދި އޭގެ ދަތި އެބަހުރި އިނގޭތޯ. އެ ހަގީގަތަކީ. އަދި އޭގެ އިތުރު މި މެދުއިރުމަތީގެ މިއަންނަ ފްލައިޓްތަކުން އަޅުގަނޑުމެންނަށް ކާގޯ ވެސް މި އަންނާނެ އެ ފްލައިޓްތަކުން. އެވެސް އަޅުގަނޑުމެން ހަމަ މިޓިގޭޓް ކޮށްގެން އެހެން ސޮލިއުޝަންސްތަކެއް ހޯދަން ޖެހިފަ އޮތް ކަންތައްތަކެއް. އެހެން ނަމަވެސް، ދެން އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ ތިބި ޓުއަރިސްޓުންނަށް ދިޔުމުގަ ހުރި ދަތިތަކަށްޓަކާ ސަރުކާރުގެ ޓުއަރިޒަމް މިނިސްޓްރީއާ، އިކޮނޮމިކް މިނިސްޓްރީއާ އަދި ފިނޭންސް މިނިސްޓްރީގެ އެހީތެރިކަމާއެކީ އަޅުގަނޑުމެން ކުރި މަސައްކަތުން މިހާތަނަށް ޔޫރަޕްގެ އަށް ގައުމަކަށް 23 ފްލައިޓް އޮޕަރޭޓް ކުރެވުނު. އެހެންވީމަ، ރިޕެޓްރިއޭޝަން ފްލައިޓްތަކެއް އޮޕަރޭޓް ކުރެވުނީމަ، އެ ޓުއަރިސްޓުންނަށް އެހެން ގައުމުތަކުގަ އެ ދިމާވި ކަހަލަ ބޮޑު ދަތިކަމެއް އަޅުގަނޑުމެންނަކަށް އިރާދަކުރެއްވީތީ ކުރެވުނު މަސައްކަތުން، މުޅި ސަރުކާރު ގުޅިގެން ކުރެވުނު މަސައްކަތުން، އެ ޓުއަރިސްޓުންނަށް، ރާއްޖޭގަ ތިބި ޓުއަރިސްޓުންނަށް އެ ދަތިކަމެއް އެހާ ބޮޑަކަށް އިހުސާސެއް ނުކުރެވުނު. ދެން މި ހިސާބުން އަޅުގަނޑުމެން ބަލަން ޖެހެނީ، އަޅުގަނޑުމެންނަށް މި ޝޯޓްފޯލް ގެޕް ފިލް ކުރަން ސަރުކާރުން ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް މިހާތަނަށް މިވީ ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ މަސައްކަތް ކުރެވުނީ. މި އަޅުގަނޑުމެން މި ހުރިހާ މި ރައީސް އުފެއްދެވި ކޮމިޓީގެ ތިބި މިނިސްޓަރުންނާ ގުޅިގެން އަޅުގަނޑުމެން ރިލީފް ޕެކޭޖްތަކަކާ އެކީގަ އެއީ މާލެ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން އަންނަ އެއާލައިންތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއިން މި އެރޯފްލޮޓް އެއީ ހަމަ ވަރަށް ރާއްޖެއިން އޮޕަރޭޓް ކުރަމުން ދާއިރުގަ މި އިތުރު 14 ފްލައިޓެއް މި އަހަރު ލީމަ އޭގަ ގާތްގަނޑަކަށް ޑަބަލް ޑެއިލީ އިނގޭތޯ. އެއީ 2000އަކަށްހާ ސީޓް ރާއްޖެއިން އިތުރުވެގެން ދިޔައީ. އަދި އެއާ އިންޑިއާގެ ފްލައިޓް ވެސް ޑަބަލް ޑެއިލީ އަޅުގަނޑުމެން ކުރެވުނު މަސައްކަތުން މިހާރު އެއާ އިންޑިއާއެކީގަ ގުޅިގެން އަޅުގަނޑުމެން ސަރުކާރުން ކުރެވުނު މަސައްކަތުން މި އެސްޓެބްލިޝް ކުރެވިއްޖެ. އެއީ ޔޫރަޕާ އަދި ޔޫއެސްއޭ އަންނަ ފްލައިޓްތައް ކަން ޔޫރަޕުން އަންނަ ކަނެކްޝަންސް ގެނައުމަށްޓަކާ. އިއްތިހާދު ވެސް އިރާދަކުރެއްވިޔާ މާދަމާ ނޫން އަނެއްދުވަހުން ފެށިގެން ޑަބަލް ޑެއިލީ އޮޕަރޭޓް ކުރަން ފަށާނެ. މި އަދި އެއާ އޭޝިއާއާއެކީ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުން އެއާ އޭޝިއާގެ ވެސް މިތަނަށް އަންނަނީ A320ގެ ނެރޯ ބޮޑީ އެއާކްރާފްޓެއްގެ ބަދަލުގަ ވައިޑް ބޮޑީ އެއާކްރާފްޓެއް ފޮނުވުމުގެ މަސައްކަތް ވެސް އެބަ ކުރައްވާ. އިނގޭތޯ؟ އެވެސް ގާތްގަނޑަކަށް ނިމުމަކަށް އައިސް. އަދި މިހާރު އަޅުގަނޑުމެން ސަރުކާރު މި ނިންމި ނިންމުމަކީ ފިފްތް ފްރީޑަމް ރައިޓްސް. އެއީ އެހެން ގައުމަކުން އައިސް ޕެސެންޖަރުން ކޮސްމޯޕޮލިޓަން ސިޓީއަކުން ނަގާގެން އަނެއްކާ އެހެން ގައުމަކުން ގެނައުމުގެ އެ ފުރުސަތު ވެސް މިކަންތައް މިޓިގޭޓް ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެން ހުޅުވާލީ. ހުޅުވާލީމަ އިރާދަކުރެއްވީތީ ޔޫރަޕްގެ މިހާރު އެއް އެއާލައިނަކާއެކީގަ އެ މަސައްކަތްތައް ވެސް ނިމުމަކާ. މި ދެންނެވީ އަޅުގަނޑުމެން އެއްކަލަ ކުރު މުއްދަތެއްގަ މުޅި އައި ޝޮކް މި ކުޑަކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރެވުނު ބައެއް މަސައްކަތްތަކުގެ ވާހަކަ. މި އަދި މީގެ އިތުރުން މިހާރު އެބަ ފެނޭ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ރަނގަޅު ޓްރެންޑެއް ވެސް. އެއީ މި ސީޒަންގަ އާންމުގޮތެއްގަ ނިއު އިޔާ ނިމިގެން މިހާ ބައިވަރު ޖެޓްތަކެއް އަސްލުގަ ރާއްޖޭގަ އެކްސްޕީރިއެންސެއް ނުކުރޭ، ޕްރައިވެޓް ތަންކޮޅެއް ހައި އެންޑްގަ ޓުއަރިސްޓުން ވަޑައިގެން. އެކަމަކު އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ފެނޭ އެ ޓްރެންޑް ވެސް ރާއްޖޭގެ މި ވޭތުވެދިޔަ ދެތިން ހަތަރު ދުވަހެއް ތެރޭގަ ވަރަށް ގިނަ ޖެޓްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން ސަރުކާރުން އެކަމަށް ވެސް ވަރަށް ބޮޑަށް ވެލްކަމް ކުރަން އެބަ. މި އަދި މޯލްޑިވިއަންގެ ޕާޓިސިޕޭޝަންސް އިތުރު ކުރުމަށްޓަކާ މި ދެތިން ހަތަރު އަހަރެއް ވެއްޖެ މޯލްޑިވިއަން ޑާކާގެ އޮޕަރޭޝަންސް ހުއްޓާލާފަ އޮތްތާ. އެހެންވެ މިއަދު އެ އޮޕަރޭޝަންސް ފެށިގެން އެދިޔަ. ވުމާއެކީގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުން އިރާދަކުރެއްވިޔާމު މި ފުރަތަމައިނުން އަޅުގަނޑުމެން އޮބްޒާވް ކުރި ޝޮކަށްތުރެން މިހާރުގެ މި ހަފްތާއަކާ ހިސާބަށް ދިޔައިރުގަ އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަ މަންޒަރު ރަނގަޅު. މި އިރާދަކުރެއްވިޔާމު އިތުރު ފްލައިޓްތައް ހަމަ އިތުރު ކުރުން މީގަ އޮންނަނީ. އިނގޭތޯ؟ އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނަން. އެ ފްލައިޓްތައް އިތުރު ކުރީމަ މުޅި އިކޮނޮމިކް ކޮންޓްރިބިއުޝަންއަށް މި އަންނަ ގެއްލުން ކުޑަވެފަ އަދި ހުރިހާ ދާއިރާތަކަށް ވެސް މީގަ ފައިދާ ކުރާނެ. ހަމަ ކާގޯއާ ވެސް އެކީގަ. އެ ކާގޯއަކީ ވެސް މި މިޑްލް އީސްޓަށް ވަރަށް ބޮޑަށް ބިނާވެފަ އޮތް އެއްޗެއް މުޅި އޮޕަރޭޝަންސްގަ ރާއްޖޭގަ. މި ވަގުތަށް އަޅުގަނޑު ދަންނަވާލަން އޮތް އަޕްޑޭޓަކީ އެއީ. ދެން އިތުރު އެއްވެސް ސުވާލެއް އޮތްކަމަށް ވަންޏާމުން ދަންނަވާނަން. އެއީ އަޅުގަނޑުމެން މި ދަންނަވާލި ފުރަތަމައިނުން މިގޮތަށް މެދުއިރުމަތިން އަޅުގަނޑުމެންނަށް 17 ނޫނީ 18 ވަރަކަށް ފްލައިޓް ހުއްޓުމަކަށް އައިމަ ޖުމްލަ ގޮތެއްގަ 2830އެއްހާ ބުކްލޯޑުގެ ޓުއަރިސްޓުން މަދުވެގެން ދިޔަ ދުވާލަކަށް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު މި ދެންނެވީ މި އަޅުގަނޑުމެންނަށް ތިބި ޓުއަރިސްޓުން ގެންދިޔުމަށް ކުރެވުނު މަސައްކަތްތައް. އެވެސް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ކާމިޔާބުކަމާއެކީ ކުރެވިއްޖެ. ދެން އޮންނާނީ މި ދިމާވެފައި ހާލަތު ވީހާވެސް ގެއްލުން ކުޑަކުރެވޭ ގޮތަށް ކުރަންޖެހޭ މަސައްކަތްތައް ސަރުކާރުގެ ހުރިހާ މިނިސްޓްރީތައް ގުޅިގެން ކުރުން. މި އެކަންތައް ވެސް ކުރިއަށްދާ ގޮތް އަޅުގަނޑަށް މި ދަންނަވާލެވުނީ. އެހެންވީމަ އިތުރު ވާހަކައެއް މިވަގުތު އަޅުގަނޑު ދަންނަވާކަށް ނެތް. ޝުކުރިއްޔާ. މި ހިސާބަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ ހައިދަރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މި ހަވާލުވެގެން މިހުރި މިނިސްޓްރީގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނޭތީ، އަޅުގަނޑާ ހަވާލުވެފަ އޮތީ މެދުއިރުމަތީގެ މި ތިބި ކިޔަވާ ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުން އިނގޭތޯ. އެގޮތުން އަޅުގަނޑުމެން މި ހަމަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން އީމެއިލްގެ ޒަރީއާއިން ހުރިހާ ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒުން ނެރުއްވާފައި މި އެޑްވައިޒަރީ އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުންނަށް ފޮނުވާފަ، މި އިލްތިމާސް ކުރިން ހުރިހާ ދަރިވަރުން އެންމެ ކައިރި ޑިޕްލޮމެޓިކް މިޝަންއެއްގަ، ރާއްޖޭގެ ޑިޕްލޮމެޓިކް މިޝަންއެއްގަ މި ރަޖިސްޓްރީ ކުރުމަށް. އެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް އެބަދޭ. މައުލޫމާތަށްޓަކާ ދަންނަވާލާނަން މިހާރު މެދުއިރުމަތީގަ ކިޔަވާ ދަރިވަރުންގެ ޖުމްލަޔަކީ 75. އެއީ މިސްރުގަ އަމިއްލަ ގޮތުން ކިޔަވާ ދެ ދަރިވަރުންނާ އެކީގަ. އެންމެ ގިނަ ދަރިވަރުން ކިޔަވަމުންދަނީ މިސްރުގަ، ދެން، ޔޫއޭއީގަ 21 ދަރިވަރުން، މިސްރުގަ 40 ދަރިވަރުން، ތުރުކީގަ 10 ދަރިވަރުން، އަދި ސައުދީ އަރަބިއާގަ ދެ ދަރިވަރުން، މުޅިއެކު 73 ދަރިވަރުން ސަރުކާރު ޚަރަދުގަ ކިޔަވަމުންދާ ކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ދީފަ އޮތީ. ދެން، ހަމަ އެއާއެކީގަ، އަޅުގަނޑުމެން މިހާރު ވާނީ، ދަރިވަރުން އަޅުގަނޑުމެންނާ މުއާމަލާތް ކުރުމަށްޓަކާ، ވަޓްސްއެޕް ނަންބަރު، މިސްރަށް ކަނޑައަޅާފައި ވަޓްސްއެޕް ނަންބަރު އެއީ، އާއްމުގޮތެއްގަ ވަޓްސްއެޕް ނަންބަރެއް އަޅުގަނޑުމެން ކަނޑައަޅަނީ 50 ދަރިވަރުންނަށް ވުރެ ގިނަ ދަރިވަރުން ތިބޭ ތަންތަނަށް. އެ ނަންބަރުން މިހާރު އަޅުގަނޑުމެންނަށް ސީދާ ކޮމިއުނިކޭޓް ކުރެވޭނެ. ދެން، އިތުރަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، އެއްވެސް ކަހަލަ ޑިސްރަޕްޝަނެއް ނޫނިއްޔާ، ކިޔެވުމަށް އެއްވެސް މެދުކެނޑުމެއް އަތުވެއްޖެ ކަމަށް ވަންޏާ، އިތުރަށް، އެއްވެސް ޕެނަލްޓީއަކާ ނުލާ، އެއްވެސް އިތުރު ފިޔަވަޅެއް އަޅަން ނުޖެހި، އެކުދިންނަށް އަލުން ކިޔެވުން ކުރިއަށް ގެންދިޔުމުގެ މި ހުއްދަ އަޅުގަނޑުމެން އޮންނާނެ މިހާރު ދީފަ. އެ ވާހަކަ އޮންނާނެ ހުރިހާ ކުދިންނަށް ވެސް އަންގާފަ. އެ ބައެއް ދަރިވަރުން މިހާރު އެބަ އާދޭ، މާލެއަށް ދަތުރުކުރަން ވެސް ބޭނުންވެފަ އެބަ ތިބި، މި ސްޕްރިންގް ބްރޭކް ތަންކޮޅެއް އަވަހަށް ބައެއް ޔުނިވަރސިޓީތަކުން ދިނީމަ. އެހެންވީމަ އެކަންތަކަށް ވެސް ހަމަ ފެސިލިޓޭޓް ކޮށްދިނުމުގެ ގޮތުން އެ ހުއްދަވެސް އަޅުގަނޑުމެން އޮންނާނެ މިހާރު އޮތްކަން ދަރިވަރުންނަށް އަންގާފަ. ދެން އޭގެ އިތުރަކަށް އަޅުގަނޑު ދަންނަވާނެ މާ ބޮޑު ވާހަކައެއް ނެތީމަ، ނިންމާލަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ވަޒީރުންނަށް ވެސް. ދެން މިހާ ހިސާބުން އަޅުން ފުރުސަތަށް ހުޅުވާލާނަން ސުވާލު ކުރެއްވުމަށް. ސުވާލު ކުރައްވާއިރުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ކޮމިޓީގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން، ވަޒީރުން އެ ދެއްވި މައުލޫމާތުތަކާ ގުޅޭ ގޮތުން، އޭގެ ތެރޭގަ ސުވާލުތައް ތިބޭފުޅުން ބައްޓަން ކޮށްދެއްވުމަށް. ކޮންމެ ބޭފުޅަކުވެސް ހަމަ ސުވާލު ކުރައްވާއިރުގެ ބޭފުޅުންގެ ނަންފުޅު އަދި ރިޕްރެޒެންޓް ކުރާ މީޑިއާގެ ނަންފުޅު ވެސް ވިދާޅުވުމަށްފަހުގަ ކުރިއަށް ގެންދެވުމަށް ދަންނަވަން. އަޅުގަނޑަށް އޯޑަރެއް ވެސް ލިބިފައި އެބަ އިނގޭތޯ. ފުރަތަމަ އަޅުން ފުރުސަތު އަރުވާނަން ޕީއެސްއެމް މޫސާ މަތްލޫބް. އާދެ، ޝުކުރިއްޔާ. އަޅުން މަތްލޫބް ޕީއެސްއެމް ފަރާތުން. ދެން އަޅުން ހަމަ ދެ ސުވާލެއް މައިގަނޑު ގޮތެއްގަ މިއޮތީ މި ފޮރިން މިނިސްޓަރ ވިދާޅުވެއްޖެ މިހާރު ކުރަމުންދާ ބައެއް މަސައްކަތްތަކުގެ ތެރޭގަ ރާއްޖެ ތެލާ ގޭހުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް މި އަލްޓަނޭޓިވް މާކެޓްތަކެއް ވެސް ހޯދަމުންދާ ވާހަކަ. ދެން މިހާރު މި ޑިޕްލޮމެޓިކް މިޝަންސްތަކުގަ ދެން އެހެނިހެން ގޮތުން ވެސް މި ކުރެވުނު މަސައްކަތުން އެއްވެސް ވަރެއްގެ ފެހި ސިގްނަލެއް ލިބިފައި އޮތްތޯ، އެއްވެސް އިތުރު ސަރަހައްދަކުން ނޫނީ އިތުރު މާކެޓަކުން ރާއްޖެ މިހާރު ތެލާ ގޭސް އެތެރެ ކުރުމަށްޓަކާ. ދެން ދެވަނަ ސުވާލެއް ގޮތުގަ މި ފިނޭންސް މިނިސްޓަރ ފާހަގަކުރެއްވި މި ރާއްޖޭގެ މިހާރު ރިޒާވްގެ ކަންކަން ވެސް ތިބޭފުޅުން ހަމަ ހަރުދަނާ ގޮތެއް ބަލަހައްޓަމުންދާ ވާހަކަ، ހާއްސަކޮށް މިކަހަލަ ހާލަތެއްގަ މި ދަނޑިވަޅު ދިމާވަމުންދާއިރު ހަމަ މި ރިޒާވްއަށް އެންމެ ބޮޑު އަސަރެއް ކުރާނީ މިކަމުގެ ސަބަބުން، ހާއްސަކޮށް ފަތުރުވެރިންގެ އަދަދު ދަށްވުމާއެކު އާމްދަނީ ދަށްވެގެން ދާއިރު މި ތެލުގެ އަގު އުފުލެމުންދާ މި ހަރަދު އިތުރުވެގެން ދާ ދަނޑިވަޅެއްގަ މިހާތަނަށް މި ދެން ކުރިއަށް ސުކޫކް ވެސް ދެއްކުމަށް އޭޕްރީލް 8 ވަނަ ދުވަހު އޮތުމާއެއްކޮށް، މި ތިބޭފުޅުންގެ މި އެނަލިސިސް ތެރޭގަ ކިހާވަރަކަށް މި ކަންކަން ކަށަވަރު ކުރެވިފައި އެބައޮތްތޯ، ލޮންގް ޓާމްގަ މިހާރު ކިހާވަރަކަށް މިކަމުގެ އަސަރު ކުރާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެންމެ ފުރަތަމަ ތި ވިދާޅުވި ވާހަކަފުޅުގަ ތެލާ ގޭހުގެ އޭގެ ތަންކޮޅެއް ޑީޓެއިލްކޮށް އަޅުން ހީވަނީ މި ފިނޭންސް މިނިސްޓަރ އޭގެ ޖަވާބު ދެއްވާނެ. އެހެންނަމަވެސް ގައުމުތަކުން އައިސް ހުރި ރެސްޕޮންސްތަކަށް ބަލާއިރުގަ ވަރަށް ޕޮޒިޓިވްކޮށް ހުރި. އިނގޭތޯ؟ އަޅުމެން މިހާރު އެ ގައުމުތަކުން ލިބިފަ ހުރި ޕޮޒިޓިވް ރެސްޕޮންސާއެކު އިތުރު މަސައްކަތްތަކެއް ވެސް އަޅުމެން ފަށައިފިން އެއީ ރިކުއަރމަންޓާ މި ހުރިހާ ކަމެއް ކުރުމުގެ ތެރޭ، ކުރުމުގެ މަސައްކަތްތައް. އަޅުމެންގެ މަސައްކަތް މި ކުރަނީ ހަމަ ރިލެވަންޓް މިނިސްޓްރީތަކާ ވެސް ގުޅިގެން. އެހެންވީމަ ވަރަށް ޕޮޒިޓިވްކޮށް އަޅުމެންނަށް ފެންނަނީ މިހާރު، މިހާ ހިސާބަށް ގައުމުތަކާ އެއްކޮށް ކުރެވިފަ ހުރި މުއާމަލާތްތަކަށް ބަލާއިރު. ފިނޭންސް މިނިސްޓަރ. ޝުކުރިއްޔާ އިނގޭތޯ. އެންމެ ފުރަތަމަ ސުވާލު ކުރެއްވި އަޅުގަނޑަށް ހީވަނީ މި ރިޒާވާ ބެހޭ ގޮތުން ދެއްތޯ. މި އެމްއެމްއޭ ގަވަނާއާ އަޅުގަނޑުމެން ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން މި ގެންދަނީ، އަދި މި އަނެއް ރިޒާވް އަދި މި އޮޕްޓިމަމް ލެވެލްއެއްގަ މެއިންޓެއިން ކޮށްގެން ގެންދިއުމަށްޓަކާ އަދި ތެލުގެ އަގު ބޮޑުވީމަޔާ އަދި ރެވެނިއު ލޮސް އުޅޭތީވެ މި އަންނަ އިމްޕެކްޓް ރަނގަޅަށް ހިފެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ފިޔަވަޅުތަކެއް އެބަ އަޅަން. އޭގެ ތެރޭގަ އެއް ފިޔަވަޅަކީ، ރިޒާވަށް އިތުރަށް 100 މިލިއަން ޑޮލަރު ހޯދުމުގެ މަސައްކަތް މިހާރު އިންޓަރނޭޝަނަލް މަލްޓިލެޓަރަލް ދެ އެޖެންސީއަކާއެކު އަޅުގަނޑުމެން މަސައްކަތް ކޮށްގެން، އިއްޔެއާ ހިސާބަށް އެއްބަސްވުމަކަށް އާދެވިފަ އެބައޮތް 100 މިލިއަން ޑޮލަރު. އެއީ އަސްލު ތެލުގެ އަގު މިހާރު މި ބޮޑުވާ އަދަދު. މިސާލަކަށް ކުރިން 100 ޑޮލަރަށް ލިބޭ އެއްޗެއް 150 ޑޮލަރަށް ބަދަލުވީމަ، އެ އަންނަ ބައި ފައިނޭންސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަންނަ މި ހަމަޖައްސާ ފެސިލިޓީއެއް. އެކަމަށް މިހާރު މިދެންނެވި ދެ އެޖެންސީއާއެއްކޮށް މަޝްވަރާ ކުރެވިގެން އެއަށް އެ ދެކޮޅު އެއްބަސްވެގެން މިހާރު ދިވެހި ސަރުކާރުން ނަގަންޖެހޭ ފައިނަލް ހުއްދަ ނެގުމަށްޓަކާ އަޅުގަނޑު އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް، ސިޓީއެއް މިއަދު ފޮނުވާފަ އިރާދަކުރެއްވިއްޔާ ރައީސްގެ ޖަވާބާއެކުގަ އަޅުގަނޑުމެން ދެން އޮންނަ މަރުހަލާއަށް ގޮސް ސައިންކޮށްގެން އެވެސް އަޅުގަނޑުމެންގެ ރިޒާވްގަ ބަހައްޓައިގެން މި ދެންނެވި ގޮތަށް މިއަށް ފައިނޭންސް ކުރެވޭނެ. ދެން ހަމަ އެއާއެކު، އަޅުގަނޑުމެން މި ބަލަނީ، ފޮރިން ކަރަންސީން، ކުރަންޖެހޭ ހަރަދުތައް، ސަރުކާރުގެ ހަރަދުތައް ދަށްކުރުމަށްޓަކާ ރައީސް ދެއްވާފަ އިރުޝާދާ އެއްގޮތަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ވީހާވެސް ބޮޑަށް، މިވަގުތަށް އަޅުގަނޑުމެން ހަރަދުތައް ކުޑަކުރެވެން ގެންދެވޭނެ ގޮތަށް ދައުލަތުން ކުރަންޖެހޭ ހަރަދުތައް. އެހެންވީމަ، މި އެގޮތުން ވެސް، މި އެޅޭ ފިޔަވަޅުތައް ދެން އަޅުގަނޑުމެން ކޮންމެހެން ގެ މާ ބޮޑު ތަފްސީލަކަށް ނުދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ކުރާ ހަރަދުތަކުގަ އަޅުގަނޑުމެން މި ބެލެންސްތަކެއް މެއިންޓެއިން ކޮށްގެން މި ގެންދަނީ. ދެން، ގަވަނާއާ އަޅުގަނޑާ، ވަރަށް ގާތުން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަޅުގަނޑުމެން މި ސުޕަވިޝަންގެ ދަށުން އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ. ދެން އަން މި ގާތްގަނޑަކަށް ރެވެނިއު ލޮސް ކަމަށް އަޅުގަނޑުމެންނަށް މި އަންދާޒާ ކުރެވެނީ، 85 މިލިއަނާ 100 މިލިއަނާ ދޭތެރޭގަ އެއްމަސް ދުވަހަށް މި ހަނގުރާމަ މިހާރު މިދާ އިންޓެންސިޓީގަ ގޮއްސި ކަމަށް ވެއްޖިއްޔާ، ލޮސްވުން އެބައޮތޭ ޑިރެކްޓް ސަރުކާރުގެ ރެވެނިއު. އެއީ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމު މިހާރު މި އަންދާޒާކޮށްފަ އަދި ވޯލްޑް ބޭންކު ވެސް އެއީ އެ ރަނގަޅު އަންދާޒާއެއް ކަމަށް މިހާރު އަނެއް ބުނެފަ އެބައޮތް. އެހެންވީމަ، މި އެ ކޮމްޕެންސޭޓް ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ފައިނޭންސް ކުރެވޭނެ މެކޭނިޒަމެއް، ހޯދައިގެން ދިޔުން އަސްލުގަ މިއޮތީ. ކުރިން މި ދެންނެވިހެން ތެލުގެ އަގު ބޮޑުވާ އަދަދު، ފައިސާ ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު 100 މިލިއަން ޑޮލަރުގެ އެޑިޝަނަލް ފެސިލިޓީއެއް މިދިޔަ އަހަރުތަކުގަ އަޅުގަނޑުމެން ހަމަ މިދިޔަ އަހަރުގެ ބަޖެޓު ވެސް ކުރެވިފައި އެއްޗެއް ނޫން. އިތުރަށް އަޅުގަނޑުމެން މިހާރު މަސައްކަތްކޮށްގެން މިހާރު މި އެރޭންޖްމަންޓަކަށް އާދެވުނީ ގާތްގަނޑަކަށް. އެހެންވީމަ މި އެންމެ ދެން އޮތީ ދެން ވިދާޅުވި ސުކޫކުގެ ވާހަކަ. ސުކޫކުގެ ކަންތައް ހަމަ އެ ސިޗުއޭޝަން ބަދަލެއް ނުވެ ހަމަ ކުރީގަސް ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެސް ކޮންފަރެންސްގަވެސް ވިދާޅުވި ގޮތަށް ހަމަ އަދި މި ރިޔާސީ ބަޔާނުގަވެސް ވިދާޅުވި ގޮތަށް އަޅުމެންގެ މަސައްކަތްތައް ރޭވިގެން ގޮސް އެހެރީ ހަމަ އިތުރަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އަޅުމެންނަށް މާދަމާ ސުކޫކު ދައްކަން ޖެހުން ކަމުގަ ވިޔަސް އަދި ރިޒާވްގަ ހަމަ ފައިސާ ހުރެފަ އިރާދަކުރެއްވިޔާ ސުކޫކު ދެއްކޭ ގޮތަށް މިވަގުތު މިއޮތީ. އެކަމު ކުރިމަތީ އޮތީ އަޅުގަނޑު ދަރިފުޅު އަޅުގަނޑު ކައިރި ބުނިހެން ޝުޑް އައި ބީ ވޮރީޑް ހޭ؟ ދެން އަޅުގަނޑު ބުނިން ދަރިފުޅާ ހަނގުރާމައެއް ފެށިއްޖެ ކަމަށް ވެއްޖާ އަބަދުވެސް ވޮރީ ކުރަން ޖެހޭނެ. އެކަމަކު، އޭގެ މާނަޔަކީ ދިރިއުޅުން ހުއްޓާލައިގެނެއް ނުވާނެ ދެއްތޯ. އެހެން އެ ވޮރީ އަދި މިޓިގޭޓް ކުރަން އޭގެ ހުރި ކަންތައްތައް މިޓިގޭޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް މި ކޮމިޓީގެ ލަފާގެ މަތިން އަޅުގަނޑުމެން މިނިސްޓްރީން ވެސް ކުރަން ޖެހޭ މަސައްކަތްތައް ކުރަމުން މިދަނީ ހަމަ. އަޅުން މިހާ ހިސާބުން ސަން އޮންލައިނު އިޔާދު. ގެ ފަރާތުން އިޔާދު އިނގޭތޯ. ދެން އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ މި އަޅުގަނޑުގެ އަޚް މަތްލޫބްގެ ސުވާލާ ދެން މިނިސްޓަރ ޚަލީލް ދެއްވި ޖަވާބާ ގުޅިގެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލު. ދެން ފުރަތަމަ ސުވާލަކީ މި އިންޑިއާގެ އެކްސްޓަރނަލް އެފެއާޒް މިނިސްޓްރީން މިއަދު ބުނެފަވޭ މި ރާއްޖޭން ތެލުގެ އެހީއަށް އެދިފަވާ ކަމަށް. ދެން އެހެން އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި އަނެއް އިތުރު އެހީއަކަށް އެދި އެދިފަވާނެތޯ ދެން ކޮން ގައުމުތަކަކުންތޯ ދެން މިހާރު ދެން މި އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ކޮން ގައުމުތަކަކުންތޯ ދެން މި ދެން ރެސްޕޮންސެއް ލިބިފަވަނީ ދެން އިތުރު އެހީއަކަށް އެދިފަވޭތޯ؟ އެ ފުރަތަމަ ސުވާލު. ދެން ދެވަނަ ސުވާލު އަޅުގަނޑު ކޮށްލާނަން މި ފަސޭހަކޮށްލުމަށްޓަކާ ވަކިން. ތިވިދާޅުވިހެން އަޅުމެން ހަމަ، އަވަށްޓެރި، ދޭދޭ ގައުމުތަކާ އެއްކޮށް، ޚާއްޞަކޮށް ގާތް ގުޅުން އޮންނަ ގައުމުތަކާ އެއްކޮށް އަޅުމެން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ދެންމެ އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން އަޅުމެން ވާނީ ދަންނަވާފަ. ދެން ޑިވެލޮޕްވާ ވަރަކުން މިދެންނެވި އަޅުމެންނާ އެއްކޮށް މުއާމަލާތް ކުރަމުން ދާ ވަރަކުން އަޅުމެން އިރާދަކުރެއްވިއްޔާ އެ ގައުމުތަކުގެ ނަންތައްވެސް ހާމަކުރަމުން ގެންދާނެ. އިނގޭތޯ؟ އަދި ބައެއް ގައުމުތަކު މިއޮތީ ނެގޯޝިއޭޓް ކުރުމުގެ ސްޓޭޖެއްގަ އަޅުމެން މިއޮތީ. އެހެންމަ މިދެންނެވިހެން އަޅުމެންނަށް ވަރަށް ޕޮޒިޓިވް ރެސްޕޮންސްތަކެއް މިހާ ހިސާބަށް އަޅުމެންނަށް ކުރެވުނު މަޝްވަރާތަކުން އަޅުމެންނަށް ލިބިފަ ވަނީ. ދެން މި ދަނޑިވަޅުގަ ހަމަ މި ބޮޑެތި ގައުމުތަކުން ޚަރަދުތައް ކުޑަކުރުމަށް އެކި ފިޔަވަޅުތައް އަޅަމުންދާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި މިހާރު ބައެއް ކަހަލަ މާއްދީ ކަންކަމަށް މިހާރު ސަރުކާރުން ޚަރަދު މިސާލަކަށް ބަލަންޏާ އީދު ބޮކި ދިއްލުން ދެއްތޯ. ދެން އަނެއްކާ މިހާރު ދެން އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުން ވަނީ މި ރޯދަމަހުގެ މި ދީފަ ޑިސްކައުންޓާ ގުޅިގެން މި ސަރުކާރުން މި ހަމަ އެއްވެސް ވަރަކަށް މިކަމުގެ ސަބަބުން މިހާރު މި ހާލަތު މިގޮތުން ކުރިއަށް އޮތްތަނުގެ އެއްވެސް ކަހަލަ ބޮޑު ބުރައެއް އުފުލަން ޖެހިދާނެތޯ ނުވަތަ ނޫންތޯ؟ ޝުކުރިއްޔާ. މި ފަހުން ތި ވިދާޅުވި ސުވާލަށް މި ރައީސުލްޖުމްހޫރިއްޔާ މިދިޔަ އަހަރުގެ ބަޖެޓް އަޅުގަނޑާ އެއްކޮށް މަޝްވަރާ ކުރައްވާފަ އަޅުގަނޑަށް އިންސްޓްރަކްޝަން ދެއްވިއިރުގަ ބަޖެޓް ކުރައްވާފައި ޚަރަދެއް އެއީ މި އަހަރުގެ މި ޑިސްކައުންޓަކީ. އެހެންވެ ކުރީއްސުރެ ރޭވިގެން ރައީސް މާ ކުރިން ނިންމާފައި ކަމެއް. އެހެން އޭގެން، ސީދާ ޑިރެކްޓްލީ މި ބަޖެޓަކަށް ބަދަލެއް ނާންނާނެ. އެކަމަކު ދެން މި އަޅުގަނޑު ހީވަނީ އިތުރަށް މި އަޅުގަނޑުމެން ޚަރަދުތައް ކުރަމުންދާއިރު ބަލަންޖެހޭނެ. ކުރިން އަޅުގަނޑު ވާހަކައިގަސް ދެންނެވިން ސަރުކާރުން ކުރަންޖެހޭ ބައެއް ޚަރަދުތައް މިހާރު އަޅުގަނޑުމެން އަޅުމެން ފިސްކަލް އެފެއާސް ޑިޕާޓްމަންޓާ، މިނިސްޓްރީތަކުގެ އެފްއިންނާ ވާހަކަ ދައްކާގެން ހަމަ ވަރަށް ބޮޑަށް ބަލާގެން ހަރަދު ކުރަމުން އެ ގެންދަނީ އިނގޭތޯ. ހަމަ މި ބިޒްނަސް އެޒް ޔޫޝުއަލް އެއް ނޫން މިހާރަކު އަޅުމެން މި އެކަމަކު އޭގެ މާނަޔަކީ އަޅުމެން އެކަމާ ކަންތައް ބޮޑުވެގެން މަގުމައްޗަށް ނުކުމެ ތިބެގެން މަސައްކަތް ނުކޮށްފި ކަމަށްޗަކަށް ރައްޔިތުންނަށް ޚިދްމަތެއް ނުދެވޭނެ ދެއްތޯ. އެހެން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދްމަތް ދޭން އަސާސީ ހުރިހާ ޚިދްމަތެއް ދެވޭނެ ގޮތަށް ކަންތައްތައް ރާވާގެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެން ވިޔަސް އެކަމަކު އަޅުގަނޑުމެންގެ ޑިސްކްރިޝަން ހުންނަ ހަރަދުތައް ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރެޝަނަލައިޒް ކޮށްގެން މި ގެންދަނީ. މި ޑިސްކައުންޓް ބަޖެޓު ކޮށްފަ އޮންނަ ގޮތަށް ބަޖެޓާ އެއްގޮތަށް ހަރަދު ކުރެވޭތޯ މިސާލަކަށް އަޅުގަނޑު މި ދެންނެވީ ބަޖެޓު ކޮށްފައި ރެވެނިއު ވެސް ދަށްވާނެ. ހަމަ އެއާއެއްކޮށް އެ މިޓިގޭޓް ކުރުމަށްޓަކާ އަޅުގަނޑު ދެންނެވީ 100 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެން މި އެބަ ހޯދަމޭ މިހާރުވެސް އިންޓަރނޭޝަނަލް މަލްޓިލެޓަރަލް ދެ އެޖެންސީއަކާ އެއްކޮށް މަސައްކަތްކޮށްގެން އެންމެ ފަހު މަރުހަލާގެ ހުއްދަ ނެގުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވިފައިވާނެ. އެހެންވީމަ، މި ބަޖެޓު މިހާރު ބަޖެޓުގެ ތެރޭގަ ހިންގުމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ ރައްޔިތުންނަށް މިސާލަކަށް އަޅުގަނޑު ހަމަ ވަރަށް އުނދަގޫ، މި ދަންނަވަން މި ރައްޔިތުންނަށް ޑިސްކައުންޓެއް ދީގެން އެކަމުގެ ބުރައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައްތަކެއް ހުއްޓާ. އެއީ ކުރީގެ ބަޖެޓް ކުރެވިފަ އޮތީމަ ރައްޔިތުން ވެސް އޭގެ އެކްސްޕެކްޓޭޝަންގަ ތިބޭނެ. އެހެންވީމަ ޚިދްމަތް އެގޮތަށް ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދަތިވާނެ މި ހަނގުރާމައާ އެކުގަ އަޅުގަނޑުމެން މި އެކްސްޕެކްޓް ކުރާ ރެވެނިއު ނާންނަ ކަމަށް ވެއްޖިއްޔާ، ދައުލަތުގެ ހިންގުމުގަ ދަތިތައް އަންނާނެ. އެކަމު ދެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާގެން އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އަޅުން، މި މިނިސްޓަރގެ އެ ވާހަކަފުޅާ ގުޅިގެން ދަންނަވާލަން. މި ކޮމިޓީގެ އެއަށް މުޅި އިރްޝާދު ރައީސުލްޖުމްހޫރިއްޔާގެ މަތީ ދިވެހި ރައްޔިތުންނަށް ދައުލަތުން ދޭ އެއްވެސް ޚިދުމަތަކަށް ބުރޫ ނާރާނެ ގޮތަކަށް ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ އެކަން މިނިސްޓަރ ކަށަވަރުކޮށްދެއްވަނީ. އެހެންވީމަ އެ މިޓިގޭޓް ކުރުމަށްޓަކާ ކުރަންޖެހޭ އެއީ ދައުލަތުގެ ޚަރަދު ކުޑަކޮށްގެން ނޫނިއްޔާ މި އާމްދަނީ އިތުރުކުރެވޭނެ އެހެން ގޮތްތައް ދެންމެއަކު މިނިސްޓަރ ތޯރިގްގެ އަނެއްކާ މިނިސްޓަރ އަމީންގެ ވާހަކަފުޅުގައި ވިދާޅުވި އާ އެއާލައިންތައް ގެނެސް، މި ޓޫރިސްޓުންގެ އަދަދު އިތުރުކުރުމާ މިކަހަލަ މަސައްކަތްތައް ވެސް މި ކުރެވެނީ. އެ އަންނަ އާމްދަނީއަށް އެ އަންނަ ބަދަލުތައް މިޓިގޭޓް ކުރުމަށްޓަކާ. އެހެންވީމަ އެކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ދެނީ. އިނގޭތޯ މިނިސްޓަރ ވެސް އެ ދެންމެ މުޅި ވިދާޅުވި ވާހަކަފުޅުތަކުގެ މުޅި މައިގަނޑު ބޭނުމަކީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނެ މިހާ ހިސާބުން އެމްއެމްޓީވީން ޝިފާޒް. ޝިފްޒާން. ޝިފްޒާން، އެމްއެމްޓީވީ. އަޅުގަނޑު މި ތިން ސުވާލެއް ދަންނަވާލަން ބޭނުން. އެންމެ ފުރަތަމަ ހަމަ މި ފަތުރުވެރިކަމާ ގުޅޭ ގޮތުން ސުވާލެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ. އެއީ، ރާއްޖެ ފަތުރުވެރިކަމަށް ބަރޯސާވެފަ އޮންނަ ޤައުމަކަށް ވާއިރުގަ، މި ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ މާކެޓަށް ބަލައިގެން، ޕޮޓެންޝަލް އެންމެ ރަނގަޅު މާކެޓްތަކަކީ ކޮބައިތޯ ބެލުމަށްފަހު، ޖިއޯޕޮލިޓިކްސް އެއްފަރާތްކޮށްފަ، ރާއްޖެއަށް އެންމެ ފައިދާ ހުރީ ކޮންގޮތަކަށްތޯ ބަލައިގެން ސްޓްރެޓެޖިކް ޕާޓްނަރޝިޕްތައް އެކުލަވާލުމަށް ކިހާ މަސައްކަތެއްތޯ ކުރެވިފައިވަނީ؟ އަދި އެގޮތަށް ފާހަގަކުރެވޭ މާކެޓްތަކަކީ ކޮބައިތޯ؟ ޚާއްޞަކޮށް ދުނިޔޭގެ މަސްރަހަށް މިހާރު މި އަންނަމުންދާ ބަދަލުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އިތުރަށް ވަރުގަދަ ކުރަންވީ، ސްޓްރެޓެޖިކް ޕާޓްނަރޝިޕެއްގެ ގޮތަށް އިތުރަށް ބަދަހި ކުރަންވީ މާކެޓެއް ބަލައިގެން މަސައްކަތްތަކެއް އެބަ ކުރޭތޯ؟ މިހެން މިދަންނަވަނީ. މިއަދުވެސް ރާއްޖެ ދެވަނައިގެ މި ގިނަ ފަތުރުވެރިން އަންނަ ގައުމަކީ ރަޝިޔާއަށް ވާއިރުގަ، ރަޝިޔާއާއެކީގަ ފަތުރުވެރިކަމުގެ ދާއިރާއިން އަދި ދަތުރުފަތުރުގެ ދާއިރާއިން ދެންމެ މިނިސްޓަރ އަމީން ފާހަގަކުރެއްވި އޭރޯފްލެޓާ އެކީގަ، އޭރޯފްލެޓްގެ ދަތުރުތައް އެބަ އިތުރު ކުރެވޭ. ސްޓްރެޓެޖިކް ޕާޓްނަރޝިޕްތަކެއްގަ، މި މަސައްކަތްތަކެއް އެބަ ކުރެވޭތޯ. ދެން ހަމަ، ދެވަނަ ސުވާލެއް ހަމަ ފަތުރުވެރިކަމާ ކުޑަ ގުޅިފައި ސުވާލެއް އެއީ، މިނިސްޓަރ އަމީންގެ ވާހަކަފުޅުގައިވެސް، މިނިސްޓަރ ތޯރިގްގެ ވާހަކަފުޅުގައިވެސް ފާހަގަކުރައްވައިފި، މެދުއިރު މައްޗަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ބަރޯސާވޭ، ޚާއްޞަކޮށް ޓްރާންސިޓް ހަބެއްގެ ގޮތުގަ ރާއްޖެ ފަތުރުވެރިން އައުމަށް ބޭނުންކުރެވޭ ހަބެއްގެ ގޮތުގަ މެދުއިރުމަތި މިއޮތީ. ދެން މިހާރު މި ހިނގާ ހަނގުރާމައިން އަޅުގަނޑުމެންނަށް މި އެނގިގެންދަނީ ސަރަހައްދަކީ ވަރަށް މި ވޮލަޓައިލް ސަރަހައްދެއްކަން، ހަމަ ކޮންމެ ވަގުތެއްގަވެސް މިކަހަލަ ކަންތައްތަކެއް އެ ސަރަހައްދުގެ ހިނގުމުގެ އިޙްތިމާލް އެބަ އޮތްކަން. އެހެންވީމަ، އެހެން ދިމަދިމާލުގަ އަޅުގަނޑުމެންނަށް މި ރާއްޖެއާ ޔޫރަޕާ ދޭތެރޭގަ ޓްރާންސިޓް ކުރުމަށްޓަކާ، ޓްރާންސިޓް ހަބް ގޮތުގަ ބޭނުން ކުރުމުގެ މަޝްވަރާތަކެއް އެބަ ކުރޭތޯ ނުވަތަ އެކަމަށް މަސައްކަތްތަކެއް އެބަ ކުރޭތޯ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ އެފްރިކާގެ ބައެއް އެއާލައިންތަކަކީ ވެސް މިހާރު ހަމަ ކުރިއަރަމުން އަންނަ އެއާލައިންތައް. މިދިޔަ އަހަރުގެ 2025ގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު 115 މިލިއަން ފަސިންޖަރުން ދަތުރުކޮށްފަ އެބަހުރި، އިތޯޕިއާ އެއާލައިނުން. އެހެންވީމަ، މި ދެންނެވި ކަހަލަ އެއާލައިންތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ސްޓްރެޓެޖިކް ޕާޓްނަރޝިޕްތަކެއް ގާއިމް ކުރެވިގެން، އެކޮޅުން އެއީ ރާއްޖެއާ ޔޫރަޕާ ދޭތެރެ ގުޅާލެވޭ ސްޕޮޓްތަކަކަށް ހެދުމަށްޓަކާ އެއްވެސް މަސައްކަތްތަކެއް ކުރެވިފަ ނެތް. ދެން އޮތީ ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ސުވާލެއް. އެއީ، މިކަހަލަ ކޮންމެ ކަމަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރާއްޖޭގެ އިކޮނޮމީގަ ހުރި ވަލްނަރަބިލިޓީސް، ކުރީގަ އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް ފޯކަސް ނުކުރެވޭ ކަމެއް މިހާރު މިއޮތީ ވަރަށް ބޮޑު ކަމަކަށް ވެފަ. އެއީ މިސާލަކަށް، މިޑިލް އީސްޓް އޭޒް އަ މި ޓްރާންސިޓް ޕޮއިންޓެއްގެ ގޮތުގަ އެ ކިހާ ބޮޑު ވަލްނަރަބިލިޓީއެއްކަން ކުރިން އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ވާހަކަ ދެކެވިފައެއް ނެތް، އެކަން ވަޒަން ކުރެވިފައެއްވެސް ނެތް. އެކަމަކު މިއަދު އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ވަލްނަރަބިލިޓީއެއްކަން އެބަ އެނގޭ. ހަމަ އެގޮތަށް މި ރާއްޖޭގެ އިމްޕޯޓުގެ ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު ފާއިތުވި ތިން އަހަރު ވެސް ދިވެހިރާއްޖެއަށް އެންމެ ގިނަ މުދާ އެތެރެކޮށްފަ މިހިރީ ޔޫއޭއީ، މި ޗައިނާ އިންޑިއާއަށްވުރެ، އެތައް ގުނައެއް އިތުރަށް އަޅުގަނޑުމެން މުދާ އެބަ އެތެރެކުރަން ޔޫއޭއީން. އަޅުގަނޑުގެ ސުވާލަކީ، ޔޫއޭއީން އެތެރެކުރާ މުދަލުގެ މިސާލަކަށް އެއީ ކޮންކަހަލަ މުދަލެއްތޯ، ކޮން ބާވަތެއްގެ މުދާތަކެއްތޯ އެގައުމުން އަޅުގަނޑުމެން އެތެރެ ކުރަނީ. އަދި މިވަގުތު މި ހުރުމުޒް ކަނޑުއޮޅިއާ، ރެޑް ސީއާ މިތަންތަނަށް މި އަންނަ ވަލްނަރަބިލިޓީއަކީ ޝިޕިން ރޫޓްތަކަށް މި އަންނަ ބަދަލުތަކާއެކީގަ ޔޫއޭއީން މި ގެންނަ މުދާ އެހެން ދިމަދިމާލުން ގެނައުމަށްޓަކައި މަސައްކަތް ކުރެވޭތޯ، އަދި އެ މަސައްކަތް ނުކުރެވޭ ކަމަށް ވަންޏާ ނުވަތަ އެ މަސައްކަތް ކުރަމުން ދާއިރު އަދި ތަންކޮޅެއް ވަގުތު ނަގާއިރުގަ މި ކިހާ ވަރެއްގެ އިމްޕެކްޓެއް އޭގެ ސަބަބުން އިމްޕޯޓް މި ދަންނަވާ ޝިޕްމެންޓް ރޫޓްތަކަށް މި އަންނަ ބަދަލުތަކުގެ ސަބަބުން ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓަރއަށް އަންނާނެތޯ، އަދި އެކަމަށް މި މިޓިގޭޓްކޮށް ޕްރައިވެޓް ސެކްޓަރއަށް ހެލްޕެއް ދިނުމަށްޓަކާ ސަރުކާރުން އެކަށައަޅާ ސިޔާސަތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އަޅުން ފުރުސަތު އަރުވާނެ މިނިސްޓަރ ތޯރިގަށް. ޝުކުރިއްޔާ. މި ދެން ތި ވިދާޅުވިހެން މި ޕޮޓެންޝަލް ސްޓްރެޓެޖިކް މާކެޓްސްތަކެއް ނޫނީ ކޮބާތޯ ބަލާލާއިރު، އަޅުގަނޑު ފުރަތަމަ ފާހަގަކޮށްލާނަން މިއަހަރު މިހާތަނަށް މި ރާއްޖެ އެންމެ ގިނައިން ފަތުރުވެރިން އައިސް ހަމަ އެންމެ ފުރަތަމައިނުން އެކަކުން ފެއްޓިގެން، ފުރަތަމައިނުން ޗައިނާ އެންމެ ގިނައިން އައިސް ހުރީ. ދެން ރަޝިޔާ، އިޓަލީ، ޔޫކޭ، ޖާމަނީ، އިންޑިއާ، ފްރާންސް، ޔޫއެސްއޭ، ޕޯލެންޑް އެންޑް ސްވިޓްޒަރލެންޑް. އިނގޭތަ؟ މި ދަންނަވާހެން 10 ގައުމު އެންމެ ގިނައިން ރާއްޖެ އައިސް ހުރީ. އެހެންވީމަ އަޅުގަނޑުމެން އަދިވެސް މި ބަލަނީ މިހާރު މި މެދުއިރުމަތީގެ މި ދިމާވެފައި މި މައްސަލައިގަ ވަރަށް ގިނަ އެބަ ޔޫރަޕިއަން ގައުމުތަކުން ރާއްޖެ މެދުއިރުމަތިން މި އަންނަނީ. އެހެންވީމަ ޗައިނާގެ މާކެޓަކަށް އެ ގޮންޖެހުންތަކެއް ނެތް. އެހެންވީމަ ޗައިނާގެ މާކެޓަކީ އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރަންޖެހޭ މާކެޓެއް އަޅުގަނޑުމެން މިހާރު ސިނގޭ. އެހެންވެ އެކަމަށްޓަކާ އަޅުގަނޑުމެން މިދަނީ އިތުރަށް ހަމަ މި ޗައިނާގެ މި ސަރުކާރާސް ވާހަކަ ދައްކަމުން އެ ޑިސްކަޝަންސް ވެސް އަޅުގަނޑުމެން މިހާރު މިކޮޅުގެ އެމްބެސެޑަރާއެކު ވެސް ވާހަކަ ދައްކަން ފައްޓައިފިން. އަދި މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެން ހަމަ ޗައިނާ މި ވަފްދެއް ދާނެ. މި އެ ޗައިނާގެ ޓްރެވަލް އޭޖެންސީސްތަކާ އަދި ޗައިނާގެ ސަރުކާރާ އެއްކޮށް ވާހަކަ ދައްކާ ޗައިނާ އިތުރަށް މި ޓޫރިސްޓުން ގެނެވޭނެ ގޮތަކީ ކޮބާތޯ ބަލާ އަދި ކޮން ސިޓީތަކަކުންތޯ އާދެވެނީ ބަލާ ދެން އެ ސިޓީތަކަށް ރާއްޖޭގެ އެއާލައިނާ އަދި ޗައިނާގެ އެއާލައިންތަކުން މި ރާއްޖެއަށް މި ދަތުރު ކުރެވޭނެ ގޮތްތަކަކާ މަގުތައް ވީހާވެސް އަވަހަކަށް ހުޅުވާލެވޭނެ ގޮތްތައް ބަލާ. އެހެންވީމަ ޗައިނާއަކީ އޭގެ އެއް މާކެޓް ސްޓްރެޓެޖިކް ޕާޓްނަރޝިޕް އޮންނަ. ދެން ހަމަ އެގޮތަށް ރަޝިޔާއަކީ ވެސް މިވަގުތު އަޅުގަނޑު ބަލާއިރު ވަރަށް އެޕިޓައިޓް އޮތް މާކެޓެއް. ހަމަ މި އެ މާކެޓަކީ ވެސް އަޅުގަނޑު މި މިދިޔަ ދުވަސްތަކުގަ އެހާ ބޮޑަށް އަނެއް ގޮތަށް މި އެކްސްޕްލޯ، މިދެންނެވި އެ ޖެނެރިކް، މި އޭގެ ޒާތުގަ ކުރިއަރަމުން ދިޔަ މާކެޓެއް، ރަޝިޔާގެ މާކެޓް މި ފަހު ބަލާލާ ކަމަށް ވަންޏާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިތުރު ވަރަށް ބޮޑެތި އެފަޓްތަކެއް ރަޝިޔާ މާކެޓަށް ލާނަން މިހާރުވެސް ލަމުން މިދަނީ، ވިޒިޓް މޯލްޑިވްސް ކޯޕަރޭޝަނުން މިހާރު މި އިހަށްދުވަހު މި ނިމުނު ރަޝިޔާގެ ނިމުނު ފެއާގަވެސް ބައިވެރިވެފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އިތުރަށް ހަމަ ރަޝިޔާއަށް ވެސް އެގޮތަށް އަޅުގަނޑުމެން މި އިތުރަށް ރަޝިޔާއިން ޓޫރިސްޓުން ގެނައުމުގެ ކަންތައްތައް ކުރަން އަޅުގަނޑުމެން އެތަނަށް ހަމަ މި ދަތުރެއް އިރާދަކުރެއްވިޔާ ކުރާނަން. ދެން އޭގެ އިތުރަށް އިންޑިއާ މާކެޓަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ޕޮޓެންޝަލް އޮތް ހަމަ އަނެއްކާ ވަރަށް ދެންނެވި ޝޯޓް ހޯލް ފްލައިޓްސްތަކުން މި ވަރަށް ފަސޭހައިން އާދެވޭނެ ގައުމެއް. އިންޑިއާގެ 4 ގަޑިއިރު ނޫނީ 4 ގަޑިއިރާ ބައިގެ ދަތުރަކުން ރާއްޖެއަށް އާދެވޭނެ. އަނެއް އެހެންވީމަ އެ މާކެޓް އިތުރަށް އެކްސްޕްލޯ ކުރަން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ އިންޑިއާގެ މި ހަމަ އެމްބެސެޑަރާ އެއްކޮށް އަޅުގަނޑުމެން ސިޓް ޑައުން ވެސް ކޮށްފި. އިންޑިއާ މާކެޓަކީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މި އިންފިލްޓަރ ކޮށްގެން ހަމަ އިތުރަށް ރާއްޖޭގެ ޓޫރިޒަމް އިތުރަށް މަސައްކަތް ކުރެވޭނެ އޭރިއާ. ދެން ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ބަލާ ގޮތުގަ މި ދެންމެ ވިދާޅުވި ގޮތަށް މި ޓްރާންސިޓް ހަބަކަށް ހަދާ ކަމަށް ވަންޏާމު ޔޫރަޕުން ވެސް އާދެވޭނެ ގޮތްތައް އެބަހުރި. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ބަލާލާއިރު މި ޓާކިޝް އެއާލައިން އެ ކުރަނީ ޓްރާންސިޓް ހަބެއްގެ މި ދައުރު އެ އަދާކުރަނީ ބޮޑަށް. އެހެންވީމަ ޓާކިޝް އެއާލައިންސްއާއެކު އަޅުގަނޑުމެން ހަމަ އިތުރަށް މި މަސައްކަތްކޮށްގެން އެ އެއާލައިން ރާއްޖެ އަންނަ އެއާލައިން އެ ފްރީކުއެންސީ އިތުރު ކުރެވޭތޯ މަސައްކަތްތަކެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ކޮންމެސް ވަރަކަށް މަސައްކަތް އެ ޑިސްކަޝަންސް އެ ކުރިއަށް ދޭ. ޓާކިޝް އެއާލައިންސަކީ އޭގަ ޒާތުގަ ހަމަ ވަރަށް މި ކުރިއަށް އޮތްތަނުގަ ވަރުގަދަ ކުރެވޭނެ ހަބަކަށް ވެގެންދާނެ. ދެން ހަމަ އެގޮތަށް މި ސެންޓްރަލް އޭޝިއަން ގައުމުތަކުގަ އަޒަރބައިޖާން، ކަޒަކިސްތާން މިތަންތަނަކީ ވެސް ހަމަ މި ޔޫރަޕުންނާ އަދި އިތުރަށް ރަޝިއަން ފްލައިޓްސްތަކުން މި ޓްރާންސިޓް ހަބެއްގެ ގޮތުގަ ބޭނުން ކުރެވިގެން ރާއްޖެއަށް ގެނެވޭނެ ތަންތަން. އެހެންވީމަ އެ އެއާލައިންތައް ވެސް ރާއްޖެއަށް މިހާރު އެ ރަށްރަށުގަ ހުރި އެއާލައިންތައް ވެސް އެބައާދޭ. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަޅުގަނޑުމެންގެ މި މޯލްޑިވިއަން އެއާލައިން ވެސް އެތަންތަނަށް ރީޗް ކުރެވޭ ހިސާބުގަ ހުރި ތަންތަން. އެހެންވީމަ އެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ ބައްލަވާނެ ކަންނޭނގެ މި އަޅުގަނޑުމެން މިނިސްޓަރ އަމީން އަޅުގަނޑުމެން އެކަމުގަ ހަމަ ލަސްތަކެއް ނުވެ އުޅުއްވާނެ. ދެން ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި އާ އެއާލައިންތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު މިއަށް ބޮޑަށް މި ވާހަކަ ދައްކަވަން ވާނީ މި މިނިސްޓަރ އަމީން ކަންނޭނގެ ކަމަށް. އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލާނަން މި އިތިއޯޕިއަން އެއާލައިންސްގެ މަސައްކަތްތައް މިހާރު ކުރެވެމުން ދަނީ ވަރަށް، އަޅުގަނޑު އޭގެ ޑީޓެއިލް މި މިނިސްޓަރ އަމީން ދެއްވާނެ. އެހެންނަމަވެސް އެ ކަންތައްތަކީ އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރަމުން މި އެއާ ސަރވިސް އެގްރީމަންޓް ހަމަ ހެދުމާ ގާތަށް، ވަރަށް ގާތަށް ގޮސް ހުރި ތަނެއް، މިދެންނެވި ވަރަށް އަވަހަށް އެކަންތައް ނިމިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އޭގެ ޑީޓެއިލް މިނިސްޓަރ އަމީން ދެއްވާނެ. ދެން އަޅުގަނޑު ހަމަ މިވަގުތު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، މި ރާއްޖޭގަ ޓޮޕް ހައި އެންޑް މި ރިސޯޓްތަކުގަ މިވަގުތު ހަމަ ފުދޭވަރަކަށް ރަނގަޅު އޮކިއުޕަންސީއެއް އެބަ އިނގޭތޯ. އެހެންވީމަ އޭގަ ހަމަ އޭގެ އެއް މިސާލަކީ މިހާރު މި 1 މާޗުން 11 މާޗާ ހަމަޔަށް 128 ޖެޓް މޫވްމަންޓްސް މިހާތަނަށް އައިސް އެބަ. އެހެންވީމަ މީ ދެންމެ މިތަން އަމީން ވިދާޅުވިހެން އަޅުގަނޑު މި ކްރިސްމަސްގެ ނޫނީ ހަމަ ނިއު އިޔާގެ ފަހުން މިގޮތަށް ޖެޓް މޫވްމަންޓްސް އެންމެ ބޮޑަށް ބޮޑުވި އެއް ފަހަރު. އެހެންވީމަ އެއިން ދައްކާދެނީ މިތަނަށް އެބަ ހައި އެންޑް ޓުއަރިޒަމްގެ މި ވަރަށް ބޮޑު ކުރިއެރުމެއް މިވަގުތު ލިބިގެންދޭ. އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެން އެކްސްޕްލޯ ކުރެވޭނެ ކަންތައްތައް. އެހެންވީމަ އެ ކަންތައްތައް އަޅުގަނޑުމެން އިތުރަށް ބަލައިގެން އެކްސްޕްލޯ ކުރަމުން ދާނަން. ދެން ސްޓްރެޓެޖިކް ޕާޓްނަރޝިޕް މި ދަންނަވާ މި ދެންނެވި ގައުމުތަކަށް މިވަގުތު މި އެކްސްޕްލޯ ކުރަމުން މިދަނީ. ދެން މީގަ ހަމަ މި އަޅުން ފާހަގަކޮށްލަން ނިންމާލުމުގެ ކުރިން ހަމަ އަރަމުން އަންނަ މި ގައުމުތަކުގެ ތެރޭގަ މި ހަމަ ޔޫއެސް އަކީ ވެސް ހަމަ ވަރަށް ހައި ސްޕެންޑަސް އަންނަ ޔޫއެސް ގައުމުތަކެއް. އެހެންނަމަވެސް މިހާރު އެކެ މި މެދުއިރުމަތީގެ މި މައްސަލަ އުޅޭތީ އެ ޓްރެފިކް ހަމަ މަދުވެފަ އޮތީ މިވަގުތު. އެހެންނަމަވެސް މި އަޅުގަނޑު އެކްސްޕްލޯ ކުރަންޖެހޭ މާކެޓް، ޔޫއެސް މާކެޓަކީ ވެސް. އެކަން. ޝުކުރިއްޔާ. އަޅުން ދެން ތިބޭފުޅުން މައުލޫމާތުތަކާ ދަންނަވާލަން އަޅުމެން ކުރިއަށް ގެންދާނީ ފަސްގަޑި ބައިވަންދެން ވަގުތުގެ ތާށިކަން އޮތްގޮތުން. އިނގޭތޯ؟ ދެން އަޅުން ހަމަ ދަންނަވާލާނަން މި އިޔާދު ކުރެއްވި ސުވާލުގަ ހިމެނޭ ބައެއް އެއީ އީދް ލައިޓުގެ ވާހަކަ. ޝިފްޒާން ކުރެއްވި މި ސުވާލުގެ އެ އީދް ލައިޓުގަ މިހާރު ކެބިނެޓްގެ މަޝްވަރާ އެއްކޮށް ރައީސް ނިންމަވާފައި އޮތީ، އަނެއް، މި ފިތުރު އީދު ދިއްލުން ރަށްރަށުގަ މި ވަގުތުގަ ނުބާއްވާ ގޮތަށް ހަމައެކަނި ރާއްޖޭގެ ފަސް ސިޓީގަ މިކަން ކުރިއަށް ގެންދާ ގޮތަށް އެވެސް ކަނޑައެޅޭ ވަކި ލޮކޭޝަން ތަކެއްގަ އިނގޭތޯ؟ މި އެހެން މާލޭގަ ވެސް އަދި ކުޅުދުއްފުށި، ދެން ވެސް ހުރި އެހެން ސިޓީތަކުގަ ވެސް އެ ސިޓީތަކުގަ މި އަނެއް ކަނޑައެޅޭ ވަކި ލޮކޭޝަން ތަކެއްގަ އެހެން ރަށްރަށުގަ މިކަން ކުރިއަށް ނުގެންދާ. އެވެސް ޚަރަދު ކުޑަކުރުމުގެ ސަރުކާރުން އަޅާ ޚަރަދު ކުޑަކުރުމުގެ ފިޔަވަޅު ގޮތުން އިނގޭތޯ؟ އެނޫންވެސް އެހެން ބައެއް ފިޔަވަޅުތައް މިނިސްޓަރ ޒަމީރު އެ ފާހަގަކުރެއްވި ފަދައިން ހަމަ ސަރުކާރުން ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން އަޅުއްވަމުން ގެންދަވާކަން ހަމަ ތިބޭފުޅުންނަށް މައުލޫމާތުތަކާ ދަންނަވާލަން. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން މިނިސްޓަރ ސައީދަށް މި ކުރިއަށް ގެންދެވުން. އާދެ، މި ސުވާލުގެ އެއްބަޔަކީ ފުޑް ސެކިއުރިޓީގެ ވާހަކަ ކަމަށް ވާތީ. މި އިތުރު މާކެޓްތަކުން ކާބޯތަކެތި ގެނައުމުގެ މަސައްކަތްތައް ކުރެވޭތޯ ނުވަތަ ކިހާވަރެއްގެ ކުރިއެރުމެއް ލިބިއްޖެތޯ ސުވާލުގަ އަޅުގަނޑަށް ހީވަނީ އައީ. މި އަޅުގަނޑުމެން މި އިންޓްރޮޑަކްޓަރީ ރިމާކްގައި ދެންނެވި ފަދައިން މި ކާބޯތަކެތީގެ ވާހަކަތައް މި އަންނަނީ ދެން މި ހަނގުރާމަ ފެށިފަ މިހާރު މިއޮތީ. އެހެންނަމަވެސް ހަނގުރާމާގެ ކުރިން މި މާކެޓްތަކާ ވާހަކަ ދެއްކެވުން މި އަންނަނީ. ވަރަށް ގިނައިން ފާޑު ކިޔުން ވެސް އައި އެއްކަމެއް މި މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުންތަކަށް ދާތީ. ތަންކޮޅެއް ކުރީގަ. މި ބައެއްކަހަލަ އެފްޓީއޭސްތަކުގަ އަޅުގަނޑުމެން ސޮއިކުރާތީ ވަރަށް ގިނަ ފާޑުކިޔުންތައް ވެސް އެކި މީޑިއާތަކުން ވެސް އާދޭ. އެކަމަކު އަލްޙަމްދުލިއްލާހް މިހާރު އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް މިފަދަ އެއްބަސްވުންތައް ހެދުމުގެ މުހިއްމުކަން. އެހެންވެ، އެއީކީ ކޮންމެހެން ބޯޑަރަށް އައިމަ ޑިއުޓީއެއް ކެނޑެނީކީ ނޫން ހަމައެކަނި. އެއީ، އެ ހިސާބުން މީގެ ވިސްނާގެން އަޅުގަނޑުމެން ވިސްނުން ގެންގުޅެގެން ކަމަކުވެސް ނުދާނެ. ރާއްޖެއަކީ މުދާ ގެނެއްސަ މުދާ އެހެން ތަންތަނަށް ފޮނުވުމާ އަދި މުދާ ރައްކާކުރުމުގައިވެސް މަސައްކަތްތަކެއް ކުރެވޭ ތަނަކަށް ވާން މިޖެހެނީ މި މުސްތަގުބަލުގަ އަދި މާ ބޮޑަށް. އެހެންވީމަ، މި ފްރީލީ މުދާ ގެނެސްގެން ރައްކާކޮށް ގިނަ ދުވަސްތަކަށް ބެހެއްޓޭނެ ތަނެއް ގޮތަށް ހެދުމުގެ މުހިއްމުކަން އަދި މިހާރު މާބޮޑަށްވެސް އެނގިގެން މިދަނީ. މި ޔޫއޭއީގެ ދެންމެ، ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރެއްވި ގޮތަށް ޔޫއޭއީއަކީ ވަރަށް ގިނަ އަދަދެއްގެ މުދާ ރާއްޖެއަށް ގެންނަ ޕްރައިވެޓް ސެކްޓަރުން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ވިޔަފާރި އުފެދޭ ތަނެއް، އުފައްދާ ތަނެއް އަދި މުސްތަގުބަލުގައިވެސް އެކަން ހަމަ އެހެން އޮންނާނެ. މި ދެން ކަމެއް ދިމާވެދާނެ ހަމަ ކޮންމެ ދިމާލެއްގަވެސް. އެހެންނަމަވެސް، ގުދުރަތީ ހަގީގަތްތަކެއް އެބަހުރޭ. އެހެންވީމަ، މުދާ މި ގެނައުމުގަ އުފެދިފަ މިހިރަ، މިސާލަކަށް ހޮރްމޫޒް ކަނޑުއޮޅި ނޫނީ، މި އެކި ޗެނަލްތަކުން މިއަންނަ، މި މެރިޓައިމް ސެކްޓަރުގަ އަންނަ ބޯޓް ފަހަރާ މަތިން މި އުފެދޭ އޭވިއޭޝަން ލިންކުތަކުން ހަގީގަތުގަ މި އެ ޓްރެފިކް އޮންނަނީ ވަކި ދިމަދިމާލެއްގަ އުފެދިފަ. އެހެންނަމަވެސް، ރާއްޖޭގެ، މި މުދަލުގެ ހާއްސަކޮށް ރައީސްގެ މެނިފެސްޓޯގަ މިކަން ކަނޑައެޅި ހިސާބުން ފެށިގެން، ކަނޑައަޅުއްވާ އޮތް ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މި މަސައްކަތް ފެށިއިރުގަ، ހަމަ ފޮރިން މިނިސްޓްރީއާ އެއްކޮށް ވަރަށް ގާތުން މަސައްކަތް މި ކުރަނީ އެކި މާކެޓްތަކަށް މި ކޮމާޝަލް ޓައިސް ވަރުގަދަ ކުރުމަށްޓަކާ. ދެން އޭގެ ތެރޭގަ ވަރަށް ވަރުގަދައަށް އަޅުގަނޑުމެންނަށް ވަރަށް ޑީޕް ލެވެލްއެއްގަ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ތެރެއިން މިއޮތީ ޗައިނާއާ އެއްކޮށް ވެސް އެއްބަސްވުމެއް ގާއިމް ކުރެވިފަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެ ކަށަވަރުކަން އޮންނާނެ. އިންޑިއާއާ އެއްކޮށް މިހާރު މިދަނީ އެ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ މަސައްކަތް ހަމަ ކުރެވެމުން. އަދި ޒަމާންވީ އެ އެކުވެރިއެއް މި ވިޔަފާރީގެ ބައިވެރިވި އަދި ވަރަށް ގާތް ގައުމެއް އިންޑިއާއަކީ. އަދި ސްރީލަންކާއަކީ ވެސް. އަދި އޭގެ އިތުރަށް ޔޫއޭއީއާ އެއްކޮށް މި ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިވަގުތު އަދި ޔޫއޭއީގެ އެ ޓްރާންސްޕޯޓް ލިންކޭޖުގަ ތަންކޮޅެއް ގޮންޖެހުންތަކެއް ހުއްޓަސް، އިންވެސްޓްމަންޓް ޕްރޮޓެކްޝަން އެގްރިމަންޓެއްގެ އަޅުގަނޑުމެންނަށް ހަމަ ސޮއި ކުރެވިފައި ގައުމެއް. ގައުމަކީ އަދި މިހާރު، ސީޕާގެ މި ހަމަ މި މަޝްވަރާތަކެއްވެސް ކުރިއަށް ދާ ގައުމެއް. އެހެންވީމަ، ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މި ރާއްޖޭގަ މި އުފެދިފައި ޓުއަރިޒަމްގެ ވަރުގަދަ ނެޓްވޯކުގެ ތެރޭގަ އާ މާކެޓްތަކުން މުދާ ގެނައުމަކީ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ވިސްނާ ކަމެއް ކުރާ ކަމެއް. މިހާރު ހަނގުރާމަ މި ހިސާބަށް އައުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ދޮޅު އަހަރެއްހާ ދުވަހު ކުރެވިގެން ދިޔައިމަ ލިބިފަހުރި ކުރިއެރުންތަކެއް އެބަހުރި. ދެން މިނިސްޓަރ ތޯރިގު ވާހަކަފުޅުގަ އިތިއޯޕިއަންގެ ވާހަކަ ވިދާޅުވި ބައެއް، ކޮންމެސް ނޫސްވެރިޔަކު ވެސް ވިދާޅުވި ހަމަ އިތިއޯޕިއަންގެ އޭވިއޭޝަން ނެޓްވޯކަކީ ވަރަށް ވަރުގަދަ ނެޓްވޯކެއް. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ދުވަހު ކޮމިޓީގެ ބައްދަލުވުމަށް ފަހު، އަޅުގަނޑާ މިނިސްޓަރ އަމީންއާ މި ވާހަކަ ދެކެވުނު. މި އަޅުގަނޑުމެން މި އިތުރު ފްލައިޓްތައް އެކްސްޕްލޯ ކުރަން ހަމަ ރަނގަޅު ދިމާލެއް އެފްރިކާއަކީ ވެސް އިނގޭތޯ. އަދި އޭގެ އިތުރަށް، އޭޝިއާގެ އެހެން ފްލައިޓް އޮޕަރޭޓް ކުރާ އެހެން ގައުމުތަކަކީ ވެސް. ދެންމެ މިނިސްޓަރ ތޯރިގްގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ވަރަށް ގިނަ ޕްރައިވެޓް ޖެޓްތައް ވެސް އިތުރުވެގެން އަންނަ ވާހަކަ. އެހެންވީމަ، މީގެން މި ދޭހަވަނީ ރާއްޖޭގެ މި ކަންކަން ކުރިއަށް ދިޔުމުގައި ނެޓްވޯކެއް އެބަ އޮތޭ، އެސްޓެބްލިޝްޑް ނެޓްވޯކެއް. ދެން ޝޮކެއް އައިމަ އެ ޝޮކުން، ޝޮކް މެނޭޖް ކުރުމާއިގެން އަރައިގަތުމަކީ ކުރަން ޖެހޭ ކަމެއް. ރާއްޖޭން އަބަދުވެސް ކުރެވިފައި ތަޖުރިބާއަކީ މިހެން އަންނަ ކޮންމެ ޝޮކެއްގަވެސް ވަރަށް އަވަހަށް ބައުންސް ބެކް ކުރާ ގައުމެއް ރާއްޖެއަކީ. ދެން އަޅުގަނޑު ކުރު ޖަވާބެއް ދޭން ތިޔަ ހަމަ މުދަލުގެ ރައްކާތެރިކަމުގަ ދޭން އޮތީ އެކަން ކަށަވަރު ކުރުމަށް ސަރުކާރުން ރެޔާ ދުވާލު ގުޅުންހުރި ހުރިހާ މިނިސްޓްރީތަކެއް ގުޅިގެން ރައީސްގެ ވަރަށް ހާއްސަ ހަމަ ކްލޯސް ސުޕަވިޝަންއެއްގެ ދަށުން މަސައްކަތް ކުރިއަށް އެބަދޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަޅުން ފުރުސަތު އަރުވާނަން ޓީއެންއެންއުން އާއިދާ އަބްދުލް ޙަކީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުން އާއިދާ. ޓީއެންއެން އިނގޭތޯ. އަޅުގަނޑުގެ ދެތިން ސުވާލެއް އެބައި. ފުރަތަމަ ސުވާލަކީ، މި ހުރިހާ ރައްޔިތުންނަކީ މި އިޤްތިޞާދަށް މިއަންނަ ބަދަލުތައް ދިރާސާކޮށް، މި އެންމެ ފަހުގެ ތަފްސީލު ހޯދާ ބަލާ ބައެއް ނޫނޭ. ދެން ސޯޝަލް މީޑިއާގަ އެކި ސިޔާސީ ބޭފުޅުންނަށް، މި ބޭފުޅުންތައް ވާހަކަ މިސާލަކަށް މި ދައްކަނީ، މި ތެޔޮ މި އަގުބޮޑުވެގެން މިދިޔައީ ހަމަ މި ހަނގުރާމަ ފެށުނު ތަނާހެން. ދެން އޭގެ ކުރިން ރައީސް ވެސް ވިދާޅުވެފަ އެބައޮތް މި މިހާރުވެސް ބޭނުން ކުރެވޭ ވަރަށް ތެޔޮ ހުރި ވާހަކަ. ދެން އަދި އެހެން ޝިޕްމަންޓެއް ވެސް މިހާރު ޕޭކޮށްފަ ހުރި ވާހަކަ. ދެން އެ ޝިޕްމަންޓް ހުއްޓާ އަދި ރާއްޖޭގެ ވެސް ތެޔޮ ހުއްޓާ ކީއްވެގެންތޯ އަގު ބޮޑުވެގެން މި ދިޔައީ؟ މީ ވަރަށް ގިނަ ބޭފުޅުން ކުރާ ސުވާލެއް. ދެން މިކަން ތަންކޮޅެއް އެންމެ އާދައިގެ މީހާއަށްވެސް ފަހުމް ވާނެ ގޮތަށް ތަފްސީލްކޮށް، ތިލަކޮށް ވިދާޅުވެދެއްވަފާނަންތޯ؟ ދެން އަނެއް ސުވާލަކީ، މި މެދުއިރުމަތީގަ މި ގައުމުތަކުގަ ކިޔެވުމަށް ނޫނަސް، މި ވަޒީފާތަކުގަ ވެސް ދިވެހިން އެބަ ހަރަކާތްތެރިވޭ. ދެން އަޅުގަނޑު ސޯޝަލް މީޑިއާއިން ފެނުނު ޕޯސްޓެއްގަ ޕައިލަޓަކު ވިދާޅުވެފަ އެބަވޭ، މި އެބޭފުޅުންގެ ހާލަތު ނުބަލާ ކަމަށް، މި އެއްވެސް ވަރަކަށް އެމްބަސީން އަޅާނުލާ ކަމަށް. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ އަދި، މި މެދުއިރުމަތީގެ ކިހާ އަދަދެއްގެ އާއިލާތައް ރާއްޖޭގެ ކިތައް އާއިލާ ދިރިއުޅޭތޯ، އަދި ކިހާ އަދަދެއްގެ ދިވެހިން ކިޔަވަން ނޫނަސް ކިހާ އަދަދެއްގެ ދިވެހިން ދިރިއުޅެމުން ދާކަން ތިބޭފުޅުންނަށް މި އެނގިފަ އެބައޮތްތަ؟ ދެން އަނެއް ސުވާލަކީ މި ހަނގުރާމަ ފެށުމުގެ ކުރިން ވެސް، މި ޑޮލަރުގެ ދަތިކަން މި ވަރަށް ގިނަ ފަރާތަކަށް މި ޖެހިފަ އޮތް ކަމެއް. ޑޮލަރު ނުލިބެނީއެއް ނޫން، ޑޮލަރު ލިބޭ، އެކަމަކު އަގުބޮޑުކޮށް ލިބެނީ. ދެން ރާއްޖޭގެ ވަރަށް ގިނަ މި ކުދިން އާއިލާތައް ވެސް ހަމަ ދިރިއުޅެމުން އެބަ ގެންދޭ އަވަށްޓެރި ގައުމުތަކުގަ. ދެން މި ބޭފުޅުންނަށް މި ޑޮލަރު ހޯދުމަށް ވަރަށް ބޮޑަށް ދަތިވެގެން އެބަދޭ މި ހަނގުރާމައިގެ ކުރިން ވެސް. ދެން މިހާރު އަދި އަމުދުން މިހާރު އަދި ރާއްޖެއަށް މި އިޤްތިޞާދީ ހީނަރުކަމުގަ ވެސް މި ޑޮލަރު ހޯދުން ވަރަށް ބޮޑަށް ދަތިވެގެން ގޮސްފަ މިވަނީ. އެހެންމަ މިހާރު މި އިންނަނީ، މި ދިވެހި ރުފިޔާއިން ބޭނުންކުރެވޭ އެމްވީއާރް ކާޑުން މި ބޭނުންކުރެވެނީ ވަކި ލިމިޓަކަށް. ދެން މި ލިމިޓް މަތިކުރުމަށް އެއީ ޑޮލަރުގެ ދަތިކަން މިހާވަރަށް އޮތީމަ، މި ލިމިޓް މަތިކުރުމަށް ތިބޭފުޅުން ކިހާވަރަކަށް ދިރާސާ އެބަ ކުރަންތޯ މި ލިމިޓު ރާއްޖޭން ބޭރުގަ ތިބޭ ބޭފުޅުންނަށް ކާޑު ބޭނުންކޮށްގެން ދިވެހި ފައިސާ ބޭނުންކުރެވޭ ގޮތް އިތުރަށް މި ލިމިޓް މަތިކުރަން ކިހާ ވަރަކަށް އެބަ ވިސްނަވަންތޯ؟ އެ ވިސްނުން އެބަ ހުރިތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުން ފުރަތަމަ، މި ޕައިލެޓް އާ ގުޅޭ ގޮތުން ކުރެއްވި ސުވާލަށް އަޅުން ތި ޕޯސްޓެއް ދުށިން އިނގޭތޯ؟ އެކަމަކު ދަންނަވާލަން އޮތީ ހަމަ މި މެދުއިރުމަތީގަ ގާތްގަނޑަކަށް އަޅުމެންނަށް އަންދާޒާ ކުރެވޭއިރުގަ ޔޫއޭއީގަ އަޅުމެންނަށް އަންދާޒާ ކުރެވޭ ގޮތުން 500އަކަށްވުރެ ގިނަ ރައްޔިތުން އެ ތަނުގަ ދިރިއުޅޭ ރައްޔިތުންނާ ދެން ފުދޭވަރަކަށް މި ދިވެހިން އައިސް ގޮސްވެ ވާ ތަނަކަށް ވާތީއާ އެއްކޮށް 500 ވަރަކަށް ދިވެހި ރައްޔިތުން ތިބުން އެކަށީގެންވޭ at any given time. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވިހެން، މި ޕައިލެޓްގެ އެ ކަންތައް، ޕައިލެޓް އެ އީރާންގަ، ފްލައި ދުބާއީގެ ފްލައިޓެއްގަ ގޮސް އެތަނުގަ، މި ފްލައިޓް ސްޓްރޭންޑް ވެގެން ދިޔައީ. އިނގޭތޯ؟ އެއާ އެއްކޮށް، އެންމެ ފުރަތަމަ ހަމަ ޕައިލެޓް އަޅުމެންގެ އެމްބެސެޑާއާ ސީދާ ގުޅުއްވައިގެން ވާހަކަފުޅު ދެއްކި. އޭރުއްސުރެ އެމްބަސީން ހަމަ ސީދާ މަސައްކަތް ކުރަމުން ގެންދިޔަ، ޚާއްޞަކޮށް ފްލައި ދުބާއީއާ ވާހަކަ ދައްކައިގެންނާ، އަދި އޭގެ އިތުރުން، ޔޫއޭއީގެ ފޮރިން މިނިސްޓްރީއާ އަދި އީރާނުގެ ފޮރިން މިނިސްޓްރީއާ ވާހަކަ ދައްކައިގެން. ދެން އީރާނުގަ އަޅުމެންނަށް އެނގިފައި ގޮތުން ވަރަށް ރަނގަޅު އެރޭންޖްމަންޓްތަކެއް ވެސް ހައްދަވާ ދެއްވި. ދެން އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ހަގީގަތުގަ އެކަހަލަ ހަނގުރާމަވެރި ސަރަހައްދެއްގަ ހުންނަ ބޭފުޅެއްގެ ވިސްނުންފުޅަށް ބައިވަރު ކަންތައްތަކެއް އައިސް ކަންބޮޑުވުންތައް އަންނާނެ. އަޅުން ހީވަނީ އެކަހަލަ ކަމެއް ކަންނޭނގެ އެއީ. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ މި އަޅުން ހަމަ ޔަގީންކަން ދެން، ޔޫއޭއީގެ އެމްބަސީން ޚާއްޞަ ގޮތެއްގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެކަމުގެ ތެރޭގަ ރެޕެޓްރިއޭޓް ކުރުމަށްޓަކާ އީރާނު ނެރުމަށްޓަކާ ކޮށްފައި އެބަހުރި ފްލައި ދުބާއީއާ އަދި އޭގެ އިތުރުން ޔޫއޭއީ ސަރުކާރާ ވެސް ވާހަކަ ދައްކައިގެން. ދެން ޖުމްލަކޮށް ހަމަ އެ ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތު، އެހެން ގައުމުތަކުގަ ދިރިއުޅޭ ރައްޔިތުންގެ ވެސް ހާލު ވެސް ބަލާ، މި ރެޕެޓްރިއޭޓް ކުރުމަށް ބޭނުންވާ ފަރާތްތަކަށް މަގުތައް ހޯދާދީ، އެކަން ވެސް ކުރެވިފަވާކަން ފާހަގަކުރަން. އަޅުމެން އެދޭ ކަމަކީ، މައިގަނޑު ގޮތެއްގަ މި ދިމާވަނީ، ރާއްޖޭން ބޭރަށް ކިޔެވުމަށް ވިޔަސް ނޫނިޔާ މަސައްކަތަށް ވިޔަސް ނޫނީ އެހެން ގޮތަކުން ވެސް ދާ ރައްޔިތުންގެ ތެރެއިން ގިނަ ބޭފުޅުން އެމްބަސީތަކާ ހިސާބަށް މި އަންނަނީ މައްސަލައެއް ދިމާވާ ހާލަތެއްގަ. އެހެންނޫނެކަން އަޅުމެންނަކަށް ނުއެނގޭ. އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް، ކަމެއް ދިމާ ނުވިޔަސް ވެސް، އެ އެމްބަސީއެއްގަ ނޫނިއްޔާ، އެ ގައުމަކަށް އެކްރެޑިޓް ކޮށްފަ ހުންނަ އެމްބަސީއެއްގަ ރަޖިސްޓްރީ ކޮށްލުން. އެހާ ހިސާބުން އަޅުމެންނަށް އެ ބޭފުޅަކަށް ކޮންޓެކްޓް އުފެދޭނެ. އެ ވަރަށް ގިނަ ތަންތަނުގަ މިހާރު އެބަހުރި ވައިބާ ގްރޫޕް ނޫނީ ވަޓްސްއެޕް ގްރޫޕްތައް. އިންސްޓްރަކްޝަންސްތައް މި ގްރޫޕްތަކުގެ ތެރޭގަ ދެމުން އެބަ ގެންދޭ ގަވާއިދުން. މި ޔޫއޭއީގަ ވެސް އަޅުގަނޑު މިދެންނެވިހެން 500 ވަރަކަށް ބޭފުޅުން އުޅުއްވިޔަސް ވެސް ގާތްގަނޑަކަށް 200އެއްހާ ބޭފުޅުން ރަޖިސްޓްރީ ކޮށްފަ މި ތިބީ. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް މިކަމަށް ހަމަ ސަމާލުކަން ދެއްވުން. ދެން ކުރެއްވި ދެ ސުވާލު އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރ އަޅުގަނޑު ފުރުސަތު އަރުވާނެ. ކުރިއަށް ގެންދެވުން. ތެލުގެ އަގުގެ ކަންތަކާ ދެއްތޯ، ތެލުގެ އަގަކީ މައިގަނޑު ގޮތެއްގަ ރާއްޖޭގެ ތެޔޮ މި ވިއްކެނީ، ހާއްސަކޮށް ރައްޔިތުންނަށް ދޭ ޚިދްމަތް ދިނުމަށްޓަކާ ސަރުކާރުން ވަރަށް ބޮޑު ސަބްސިޑީއެއް ޕޭކޮށްފަ ހުންނާނެ. އެހެން އަސްލުގަ ތެލުގެ އަގުގައެއް ނޫން އެ ވިއްކެނީ ވެސް. އާންމުކޮށް މިހާރު ކުރީ ދުވަހު ދެން ތި ކުރެއްވި ސުވާލަށް ޝިޕްމަންޓު ނަގާއިރުގަ އެ ދުވަހު ނެގި ޝިޕްމަންޓު މިތަނަށް ނާންނަނީހޭ އަގު ބޮޑުކުރީ. އެކަމް މިހާރު ތެލުގެ އަގު އެންމެ ފުރަތަމަ ކަމަކީ ގަންނަ އަގުވެސް މި ކަނޑައަޅަނީ ޕްލެޓްސް ކިޔާ ތެލުގެ އަގު ހުންނަ އެ އަނެއްހެން އާންމުކޮށް އެވޭލަބަލް އިންފޮމޭޝަނެއް ނޫން. އެ ޖެހެނީ ސަބްސްކްރައިބް ކުރަން އެނުއަލީ ވަކި ވަރަކަށް ފައިސާ ދައްކައިގެން. އެ ޕްލެޓްސްގަ އިންނަ، މިހާރު އަޅުގަނޑު ހީވަނީ 5 ޑޭސްގެ އެވަރޭޖު ނަގާފަ އޭގެން ގަންނާނެ. ދެން މިހާރު އާންމުކޮށް ތެލުގެ އަގުތައް ކަނޑައެޅުމުގެ ދުނިޔޭގެ އެކި ގައުމުތަކުގެ އެކި ގޮތް މި ގެންގުޅެނީ. މިހާރު ރާއްޖޭގެ މި ގެންގުޅޭ ގޮތަކީ ތެލުގެ އަގު ބޮޑުވީމަ އަގު ބޮޑުކޮށްފަ، ތެލުގެ އަގު ހެޔޮވީމަ އަގު ހެޔޮކޮށްފަ. އެހެންވީމަ މިހާރު މި އޭގަ، މިހާރު މިސާލަކަށް ޔޫއޭއީ ބަލާފި ކަމަށް ވެއްޖާ، ކޮންމެ މަހަކު އެއްފަހަރު އަންނާނެ މި އެމީހުންގެ ޕަމްޕް ޕްރައިސަސް ޕަބްލިޝް ކުރާނެ. އެހެން ހަދާފި ކަމަށް ވެއްޖާ މި އަންނަ، މިގޮތަށް އަންނަ ބަދަލުތައް އެހާ މި ވަރަށް ފަސޭހަ އެބްޒޯބް ކުރާނެ. އެކަމް ރާއްޖޭގަ ވަރަށް މަދު، ވަރަށް ބޮޑު ޖަމްޕެއް ނެގީމަ. މިސާލަކަށް، މިފަހަރު ހަނގުރާމަ ފެށިއިރުގަ 70 ވަރަކަށް ޑޮލަރުގަ ގާތްގަނޑަކަށް ޕްލެޓްސް ހުރިއިރުގަ މިހާރު މިއަދު ދެންމެގެ އަޅުގަނޑަށް، މި ޕްލެޓްސްގެ އިންފޮމޭޝަން އައިރުގަ މީދީ އަޅުގަނޑަށް ހީވަނީ ހަމަ ސީދާ އަގު، އަޅުގަނޑު ދަންނަވަފާނަން މި އަޅުގަނޑަށް ހަނދާން ވާގޮތުން ވެއްޖިއްޔާ، މި ޕްލެޓްސްގެ އިނީ ގާތްގަނޑަކަށް އިއްޔެއަށްވުރެ 25 ޑޮލަރު ބޮޑުވެފަ. އޭގެ މާނައަކީ 170 ޑޮލަރާ ހިސާބަށް ޕްލެޓްސް އަރާފަ ހުރީ. މިހާރު މިއަދު އަޅުގަނޑުމެން އެބަ މި ލޯޑު ކުރަން. އެކަމަކު، ކުރީ ދުވަހު އަގު ބޮޑުކޮށްފަ އޭރީ 30% ކަންނޭނގެ. އެންމެ އަގު ބޮޑު ކުރިއިރު. އެކަމަކު މިހާރު މިއަދުގެ މި އަގާ އެއްކޮށް މި ތިން ޝިޕްމަންޓްގެ އެވްރެޖު ކުރީމަ ގާތްގަނޑަކަށް 150އަށް އަރައިގެން ދާނެ. އެކަމަކު އަގު ބޮޑުކޮށްފަ ހުރި އަދަދަށް ބަލާފިކަން ގާތްގަނޑަކަށް 100 ނޫނީ 110އެއް ހިސާބަށް ކަންނޭނގެ ހުންނާނެ. އެހެން އަސްލު ވަރަށް ބޮޑު ބައި އެބްޒޯބް ކޮށް މި އެހެން ޝިޕްމަންޓަކަށް، ކޮންމެ ޝިޕްމަންޓަކަށް އަގު ހަދާފަކައެއް ނޫން. މި ވޭޓެޑް އެވަރޭޖެއް މި ނަގަނީ. ނަގައިގެން ރާއްޖޭގެ މި ހަދަނީ. އަޅުގަނޑު އެސްޓީއޯގެ، މި މައްސަލާގަ ބައެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ވަޒީރުންނާ އަޅުގަނޑުމެންނާސް މަޝްވަރާ ކުރެވުނު. ކުރެވުނީ އަޅުގަނޑު ދެންނެވިން އެސްޓީއޯގަ ހިނގާށޭ ޕްރައިސިން ބަދަލުކުރަމާ މަންތްލީ މިހާރު ޔޫއޭއީ ތަންތާގަ މި އޮންނަ ގޮތަށް. އެކަމު ދެން މީކީ އެންމެ ރަނގަޅު ވަގުތެއް ނޫން އެކަންތައް ކުރާކަށެއް. މިހާރު ވެއްޖެ ކަމަށް އަޅުގަނޑުމެން ބަލައިގެން މަސައްކަތް ކުރަން ޖެހޭ. މިސާލަކަށް އަޅުގަނޑު އޭގަ މި ޕްރައިސަށް އަންނަ ބަދަލަށް އަޅުގަނޑުމެން މި ސެންސިޓިވް ވެ ތިބެގެން ކުރަންޖެހޭ ކަންތައްތައް ކުރަމުންދޭ މި ދަންނަވަނީ. މިސާލަކަށް މަހެއްގެ މައްޗަށް ކުރިއަށްވުރެ މިހާރު 20 މިލިއަން ޑޮލަރުގެ އިތުރުވުމެއް މި އަންނަނީ. އިނގޭތޯ؟ 20 މިލިއަން ޑޮލަރސް ހަމައެކަނި އެސްޓީއޯއިން ވިއްކާ ތެލާ، މި ޑީސަލާ ޕެޓްރޯލާ ދޭއްޗަށް 20 މިލިއަން ޑޮލަރު މިހާރު އިތުރުވާނެ. އިނގޭތޯ؟ މިހާރު މިހިރަ ގާތްގަނޑަކަށް. އެޔަށް ގާތްގަނޑަކަށް އަޅުމެން މި ކޮމްޕެންސޭޓް ކުރަން ވެގެން، އެޔަށް ފައިނޭންސް ކުރަން ވެގެން 100 މިލިއަން ޑޮލަރު. 5 މަސް ވަންދެން މިގޮތަށް ހުރެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެޔަށް ފައިނޭންސް ކުރެވޭނެ އެގޮތަށް. އެގޮތަށް ބަލައިގެން މި ގެންދަނީ. އޮންނަ ޝިޕްމަންޓް އަޅާ ދުވަހު ނޫނީ އޭގެ 5 ޑޭސްގެ އެވަރޭޖަކަށް ނޫން މި ބަލަނީ. އޯވަރ އަ ޕީރިއަޑް އޮފް ޓައިމް، މިސާލަކަށް އެއް އަހަރު ދުވަހަށް އެސްޓީއޯގެ މީހުންގެ ރިޓާންސް ވަކިވަރަކަށް އެމީހުން ބޯޑުން ފޯކާސްޓް ކުރާ އަދަދަށް ދާއިރުގަ އަޅުމެން ސަރުކާރުން ދޭންޖެހޭ ސަބްސިޑީ ވަކިވަރަކަށް ދީގެން އެއީ މި މާކެޓް މި އަނެއް ގެންގުޅޭ ގޮތަކީ. އެހެންވީމަ މި އެއްގޮތަކަށް ވެސް އަނެއް މި ޕްރައިސް ނޫހުގެ އަނެއް ހެޑްލައިނުން ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ނޫން އަސްލުގެ ޕްރައިސް މެކޭނިޒަމް މި ހުންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ ދަންނަވާ. ދެން މިނިސްޓަރ އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ، ޑޮލަރުގެ ވާހަކަ ދެއްތޯ؟ ޑޮލަރުގެ ކަންތައް މި ޑޮލަރަކީ އަސްލުގެ އެމްއެމްއޭ ގަވަރނަރ މި އަނެއް، ރިޒާވާ ބެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުގެ މަޝްވަރާ، އަޅުގަނޑާސް މަޝްވަރާ ކޮށްގެން އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އިންސްޓްރަކްޝަނާ އެއްގޮތަށް މި ގެންދަވަނީ ގަވަރނަރ. ގަވަރނަރ ވަރަށް ބޮޑަށް މި ބައްލަވައިގެން އެބަ ގެންދަވާ ތި ވިދާޅުވާ ކަންތައް. އަޅުގަނޑު ހީވަނީ ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން ފަހުން ވަރަށް ގިނަ ބަދަލުތައް ގެންނަވާފަ. ޑޮލަރު ލިބުމުގަ އާންމުކޮށް ރައްޔިތުންނަށް ޑޮލަރު ލިބުމުގަ ހާއްސަކޮށް މެޑިކަލްއަށް ދާ މީހުންނަށް ވެސް ހަމަ ބޭނުންވާ އަދަދަކަށް އަދި އޭގެ އިތުރުން މެޑިކަލް ބިލެއް ރާއްޖޭގެ ބޭރު ހުއްޓަ ދައްކަން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ ހަމަ އެބަ ހަމަޖައްސާދީ ކަންތައް ކުރޭ. އެގޮތަށް ހުރި ހުރިހާ ދަތިތަކެއް ހައްލުވަމުން އެބަދޭ. އެކަމް މާކެޓުގަ އަސްލު އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މާކެޓުގަ މި ދިމާވާ އެއް މައްސަލަޔަކީ ޑޮލަރު މުސާރަ ލިބޭ ވެސް ވަރަށް ގިނަ މީހުން ތިބޭ. އެހެންވީމަ މުސާރަ ވާގޮތަކީ އެންމެ ޑޮލަރަށް އެންމެ ރަނގަޅު ރޭޓު ލިބެންދެން އޭނަގެ ޖީބުގަ ބައިންދާނެތާ އެ ޑޮލަރު. މިސާލަކަށް އަޅުގަނޑު ވެސް އަޅުގަނޑު މުސާރަ ޑޮލަރުން ލިބޭ ރުފިޔާއިން މިސާލަކަށް އަޅުގަނޑުގެ ހަރަދު ޑޮލަރު ލެޓްސް ސޭ އަޅުގަނޑަށް ލިބެނީ 2000 ޑޮލަރު މަހަކު. ލިބުނީމަ އަޅުގަނޑު ހަރަދު ކުރަން ޖެހެނީ 1000 ޑޮލަރު ވެއްޖެ ކަމަށް ވެއްޖެ. އަނެއް 1000 ޑޮލަރު ބައިންދާނެ އީދާ ސޭވިންގ އެހެން ނޫން ކަމަށް ވެއްޖެ އަޅުގަނޑަށް އެންމެ ބެސްޓް ރޭޓެއް ލިބެންދެން. އެއީ ޓޯޓަލީ ޑީޑޮލަރައިޒް ނުކުރާހާ ހިނދަކު މި މާކެޓުގަ މި އިޝޫ އަންނާނެ. ދެން އެކި ދުވަސްވަރު، މި މާކެޓަށް މިސާލަކަށް މިދިޔަ ޑިސެމްބަރުން ފެށިގެން ވަރަށް ޑޮލަރު ތިޔާގިކޮށް މި އެކަމް ފިއުޗާގަ އަން މި މިސާލަކަށް، ތަންކޮޅެއް، މި ޑްރައި ސީޒަން އަންނަ ހިސާބަށް ދާއިރު ތަންކޮޅެއް، ތާހިރުވާނެ. އެކަމަކު އެ ދުވަސްވަރަށް ބަލާފަ ގަވަރނަރ ރައީސްގެ ލަފާގެ މަތިން މާކެޓަށް ވަކިވަރަކަށް އެބަ އިންޓަވެންޝަންއަށް ޑޮލަރު ފޮނުއްވަވާ. އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަން ވަކި ދުވަސްވަރެއް ދިމާކޮށްފަ ރިޒާވް ވަކިވަރަކަށް ބަހައްޓާފަ ދެން ބާކީ ހުންނަ ބައި ގަވަރނަރ މިސާލަކަށް މި ފޮނުއްވާނެ ބެންކް މޯލްޑިވްސް ނޫން ކަމަށް ވެއްޖެ އެހެން ތަންތަނުން ވެސް އާންމު ރައްޔިތުންނަށް ޚިދްމަތަށް ބޭނުންވާ ތަކެތި. އޭގެ އިތުރުން ފުރައިގެންދާ ކޮންމެ މީހަކަށް ލިބޭ އަދަދުތައް މިސާލަކަށް 250ން 500އަށް ބަދަލުވެ، އަދި އޭގެ އިތުރުން މިހާރު 1000އަށް ވެސް ބަދަލުވުމުގެ އަޅުގަނޑު ހީވަނީ މަޝްވަރާތަކެއް ރައީސްގެ ވައުދުފުޅުތަކާ އެއްގޮތަށް އެބަ ކުރިއަށްދޭ. އެހެން އޭގެ ސީދާ ޑީޓެއިލް އަޅުގަނޑު އަތަކު ނުވެއްނެ، އަޅުގަނޑު ހީވަނީ ރައީސް އޮފީހުން ކަންނޭނގެ އެ ޕަބްލިޝް ކުރައްވާން ނޫނީ ގަވަނަރ ކަންނޭނގެ. އެކަމަކު، ޑޮލަރުގެ ތި ވިދާޅުވާ މައްސަލަ ޖެނެރަލީ އޭގަ މި ހައްލަކީ ޓޯޓަލީ ޑިޑޮލަރައިޒް ކުރުން. އެކަމަކު އެހެން ނޫން ކަންނޭ ރާއްޖޭގެ އިކޮނޮމީ އެގޮތަކަށް ނޫން. އެއްވެސް އިރެއްގަ ވަޑައިގެންނެވި ރައީސަކު ވެސް ފިނޭންސް މިނިސްޓަރަކު ވެސް އެ ޑިސިޝަން ނަންގަވާކަށް ނުވެ އުޅުއްވާ. އެކަމަކު ނަންގަވާކަމަށް ވެއްޖިއްޔާ ތަންކޮޅެއް ތި ވިދާޅުވާ ގޮތަށް ބޭރުގަ ތިބެގެން މި ރުފިޔާ ހަރަދު ކުރެވިދާނެ ކަން. އެހެން ނޫނިއްޔާ އެ އިޝޫ އުޅޭނެ. އެ ކޮންމެ ބަޔަކު ވެސް އެމީހާ ބޭނުންވާ އަދަދަށް އަޅުގަނޑު ހީވަނީ ވަރަށް ގިނައިރު ވެއްޖެ ކަން ބޭނުންވާ އަދަދަށް ވުރެ ބޮޑަށް ދައްތޯ އަބަދުވެސް މި ޓާގެޓް ކުރެވޭނީ. އެމީހާ މިސާލަކަށް 1000 ބޭނުންވަންޏާ 1100 ޖެހޭނެ ސޭވިން ދިޔާމަތަ ފިއުޗާ. އެހެން އެކަހަލަ ގޮތަކަށް ޑޮލަރ މާކެޓް މިހާރު މިދަނީ. އަޅުގަނޑަށް ހީވަނީ މިދިޔަ ނޮވެމްބަރުން ފެށިގެން މިއަދާ ހިސާބަށް އައިއިރުގަ މާކެޓުގެ މި ޑޮލަރގެ ލިކުއިޑިޓީ އެހާ ބޮޑަކަށް ދަށަކަށް ނުވެއްދޭ. އަނެއްކާ، އިސްލާމިކް މިނިސްޓަރ ވެސް ހަމަ ވަރަށް ގާތުން ބައްލަވައިގެން އަޅުގަނޑަށް އެނގޭ އުމްރާ ހައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ފޮރިން ކަރަންސީ ހޯދާ ދެއްވުމުގެ އެހެން އާންމުކޮށް ޚިދުމަތަށް ބޭނުންވާ ހުރިހާ އެންމެންނަށް ޑޮލަރު ލިބޭނެ މެކޭނިޒަމް ހުރީ ސަރުކާރުން މިހާރު އެސްޓަބްލިޝް ކޮށްފަ. މިހާރު 5:35 ވެސް ހިނގުމާ އެއްކޮށް، މި ވަގުތު ވަރަށް ތާށިވެފަ އޮތީމަޔާ ވެސް އެއްކޮށް މި އަޅުގަނޑުމެން މިހާ ހިސާބުން ނިންމާލާނަން. އިރާދަކުރެއްވިއްޔާ ބަލާނަން ކައިރި މުސްތަޤްބަލެއްގަ ތިބޭފުޅުންނަށް އެހެން ފުރުސަތެއް ވެސް އެރުވުމަށް. ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދިވެހި ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، މި ކޮމިޓީ އުފެއްދުމުގެ އެންމެ މައިގަނޑު ބޭނުމަކީ ދިވެހިންނަށް ޚާއްޞަ ގޮތެއްގަ އެކި އެކި ދާއިރާތަކުން އެއްވެސް އަސަރެއް ނުކުރާނެ މަގުން ރާއްޖޭގެ ކަންކަން ބައްޓަންކޮށްގެން ކުރިއަށް ގެންދިއުން. އެ ނޯޓާއެކު އަޅުގަނޑު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް.